ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజులు గీతా క్లాస్లో మరి ఈరోజు 16, 17 అధ్యాయాలు చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ ఈ 16వ అధ్యాయం పేరు దైవాసుర సంపద విభాగ యోగము. దైవ సంపదలు, ఆసురీ సంపదలు. నిన్న 15వ అధ్యాయం పురుషోత్తమ యోగంలో ఏం చూసాము? మొట్టమొదటగా అశ్వత్థ వృక్షం తల్లక్రిందులుగా ఉంది. ఏమిటది? ఆధ్యాత్మిక చెట్టు. ఆధ్యాత్మిక ప్రపంచం కోరిక అనేది సంభవించింది అంటే అది భౌతిక ప్రపంచంలో ఈ కోరిక అనే మాయతో అది కంప్లీట్గా ఆధ్యాత్మిక ప్రపంచానికి ఆపోజిట్గా ఉంది, తలక్రిందులయ్యి అని చూసాం. ఆ తర్వాత మరి ఆ చెట్టు యొక్క కొమ్మలన్నీ ఇంద్రియ విషయాలు. ఈ చెట్టేమో మరి దేంతో పోషించబడుతుందంటే త్రిగుణాలతో, సత్వరజ స్తమో గుణాలతో పోషించబడి ఆ త్రిగుణాల వల్ల ఇలా కోరికలు పెంచేసుకుని ఇంద్రియ విషయాలు అన్నీ కూడా, కొమ్మలన్నీ కూడా ఇంద్రియ విషయాలు, ఇంద్రియాలకు వ్యామోహాలు కలిగించే విషయాలుగా పెరిగిపోయాయి. అంటే ఇంద్రియ వ్యామోహాలు పెరిగిపోయాయి అన్నమాట ఈ గుణాలతో అని చెప్పి చూసాం. అందుకని వ్రేళ్ళన్నీ కూడా మన కర్మబంధాలను సూచిస్తున్నాయి. ఎందుకు ఇదంతా జరిగిందంటే కోరిక అనే నీటిలో ప్రతిబింబించబట్టి ఆ స్వచ్ఛమైన ఆధ్యాత్మిక ప్రపంచం ఇలా భౌతిక ప్రపంచం కోరిక వల్లే ఇలా అవుతుంది అని చెప్పి చూసాము. తర్వాత భగవంతుడు మరి అందరిలోనూ నా అంశ అయిన ఆత్మ ఉన్నా కూడా ఈ 5 ఇంద్రియాలతో, మనస్సుతో ఇలా కష్టాలు, ఈ సుఖాలు అనే ఫీలింగ్స్, ఆందోళనలు, భయాలు పెట్టుకుని ఉంటున్నారు. అసలైన ఆత్మను చూడలేకపోతున్నారు ఈ కోరిక వల్ల అని చెప్పారు. తర్వాత మరి ఈ గాలి వాసనలను మోసుకుపోయినట్లు మన ఇష్టాలు, మన రాగద్వేషాలు నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్ళి ఇలా పంది గనక బురదలోనే ఉండి బయటికి రానట్లు మనం కూడా ఈ ఇష్టాలు, రాగద్వేషాలు ఉన్నంత కాలం ఇలా జనన మరణ చక్రంలోనే ఉంటాము అని చెప్పి చూసాం. ఆ తర్వాత భగవంతుడు తన గురించి, ఆయన వెళ్ళలేని ప్రదేశం సర్వత్రా ఆయన చేతులు, ఆయన అన్ని 4 రకాల భోజనాలు మరి కూడా ఎలా తీసుకున్నా దానిని అరిగేటట్లు చేస్తానని. ఆ తర్వాత మరి అన్నీ కూడా ప్లానెట్స్ని వాటిని కక్షలో ఉంచి నేనే వాటిని అన్నీ కూడా పనిచేసేటట్లు ఈ విశ్వంలో చూస్తున్నానని, చంద్రుల్లో సోమరసాన్నని, ఇలా కొన్ని విషయాలు చూశాను. ఆ తర్వాత ఇంకా భగవంతుడు ఏం చెప్పారంటే మరి 2 రకాల వాళ్ళు ఉంటారు. పురుషోత్తముడు అనే పేరు ఎందుకు వచ్చిందంటే మరి మామూలు వాళ్ళు, క్షరులు, అక్షరులు అంటే భగవంతుడి ఆధ్యాత్మిక మార్గంలో ఉంటూ ఇలా ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళగలిగిన వాళ్ళు. క్షరులు అంటే ఇలా భౌతిక ప్రపంచం మీదే కోరికతో ఎల్లప్పుడూ ఈ భౌతిక ప్రపంచంలోనే జనన మరణంలో చిక్కుకుని ఉన్నవాళ్ళు. వీళ్ళిద్దరికంటే ఉత్తముడైనటువంటి వాడిని కాబట్టి వేదాల్లో లోకంలో నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను అని చెప్పి
చెప్పడం జరిగింది. సో, అది చూసాము. సో, ఈ భౌతిక ప్రపంచ వ్యామోహాలు తగ్గించుకోవాలంటే ఏం చేయాలో గూడా మొదట్లోనే చెప్పారు. డిటాచ్‌మెంట్ అనే ఆయుధంతో మరి పట్టుదలతో దృఢ చిత్తంతో ఈ చెట్టును నరికివేయాలి. అంటే ఈ కోరికలనేవి ఆపుకోవాలి. కంట్రోల్ చేసుకొని, ఆ డిటాచ్‌మెంట్‌తో, వైరాగ్యంతో కోరికలు తగ్గించుకొని, అప్పుడు పరమపదాన్ని వెతుక్కోవాలి. ఎవరి నుంచి సమస్తము ప్రారంభమైందో, ఎవరైతే ఈ విశ్వమంతా వ్యాపించి ఉన్నారో, అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి అని చెప్పి చూసాం. ఓకే. సో, అది నిన్న పురుషోత్తమ యోగం. ఈరోజు దైవాసుర సంపద విభాగ యోగం. అంటే దైవ గుణాలు, దానవ గుణాలు. ఆసురీ గుణాలంటే దానవ గుణాలు. ఈ 2 ఏమిటో చూద్దాం. అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితిః దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం. సో, అభయం అంటే భయం లేకుండా ఉండటం ఎప్పుడు జరుగుతుంది? మనకు భగవంతుడు ఉన్నాడు. ఆయనే అన్నీ చూసుకుంటాడు. ఆయన ఏది చేసినా మనకు ఓకే అనే మెంటాలిటీ వచ్చినప్పుడు ఇక ఏ విషయం మనల్ని భయపెట్టదు, ఆందోళన పెట్టదు. సో, అది సత్వం, మంచితనం, సంశుద్ధి అంటే శుభ్రమైనటువంటి బాడీ అని కాదు, మనస్సును శుభ్రంగా చెడు ఆలోచనలు లేకుండా ఉంచుకోవడం. జ్ఞానయోగ వ్యవస్థితి, జ్ఞానయోగంలో స్థితమై ఉండగలగడం. దానం, దమ అంటే ఇంద్రియ నిగ్రహణ. యజ్ఞశ్చ, యజ్ఞం అంటే ఏం చెప్పుకున్నాము? యజ్ఞం అంటే అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ చెప్పేది మామూలుగా మనందరికి తెలిసిన యజ్ఞం. దాని డీపర్ మీనింగ్ ఏమిటి అంటే ఏ పనైనా భగవంతుడికి సమర్పించి మనం ప్రతిఫలాసక్తి లేకుండా చేసినప్పుడు అది యజ్ఞంతో సమానం. కాబట్టి అటువంటి యజ్ఞం. స్వాధ్యాయం అంటే ఏమిటి అంటే వేద వాంగ్మయాలను పఠించటం, వేదాలను చదవడమే స్వాధ్యాయం. ఇది కూడా ఇంపార్టెంట్ పాయింట్ గుర్తుంచుకోండి. యజ్ఞం అంటే డీపర్ మీనింగ్ ఏమిటి? దమం అంటే ఇంద్రియ నిగ్రహణ, స్వాధ్యాయం అంటే వేదాలు చదవడం. ఇవన్నీ కొన్ని ముఖ్యమైన పాయింట్స్. భగవద్గీత చదువుతున్నారు కాబట్టి కొన్ని ముఖ్య విషయాలు గుర్తుంచుకోవడానికి ప్రయత్నిస్తే మనకి కొన్ని విషయాలు తెలుస్తాయి. ఇవన్నీ తపం. తపం అంటే కూడా, తపస్సు అంటే కూడా మామూలుగా ఇదివరకు మునులు అవి చేసే తపస్సులే కాకుండా డీపర్ మీనింగ్ ఏమిటంటే బిహేవియర్ అని. సో, మన ప్రవర్తన అంటే సరి అయిన ప్రవర్తన తపస్సు అవుతుంది. ఆర్జవం, అహింస, సత్యం. అహింస అంటే మరి ఏం చెప్పుకున్నాం? ఒక మనుషుల్నే కాదు ఏ జీవిని హింసించకూడదు. అందుకని నాన్ వెజ్ తినటం కూడా అహింస కిందే వస్తుందని ప్రభుపాద ఒక ఎగ్జాంపుల్‌లో చెప్తున్నారు. సో, అహింస అలాగే ఏ మాటలతో కూడా ఎవరిని హింసించకూడదు. సత్యం, మరి సత్యం అంటే మరి అది మనందరికీ తెలిసిన అక్రోధం అంటే కోపం లేకుండా ఉండడం. త్యాగం, శాంతి, రపైషుణం అంటే అవతల వాళ్ళ మీద కంప్లెయింట్ చేయకుండా ఉండడం. మనం సాధారణంగా మన తప్పులు మనకు కనిపించవు. ఎంతసేపు అవతల వాళ్ళ తప్పులు వెతుకుతూ ఉంటాం గదా! సో, అలా కాకుండా అవతల వాళ్ళ మీ తప్పులను వెతకకుండా దయా భూతల్ భూతేష్వలోలుప్తం అన్ని జీవరాశుల పట్ల కరుణతో ఉండటం. మార్దవం అంటే మృదుత్వం. హ్రీరచాపలం అంటే చెడు మార్గాల వైపు వెళ్ళే చపలత్వం లేకుండా ఉండగలగటం. తేజస్సు, క్షమ అంటే పేషెన్స్, ఓర్పు. ధృతి అంటే దృఢ నిశ్చయం ఇలా ఈ మార్గంలో ఉండడానికి. శౌచం అంటే శుభ్రత. శుభ్రత అంటే బాడీలీ శుభ్రతే కాదు, మానసికంగా కూడా చెడు ఆలోచన లేకుండా మనస్సును శుద్ధిగా ఉంచుకోవడం. ద్రోహం లేకుండా ఎవరికి ద్రోహం చేయకుండా ఉండడం. నాతిమానిత, నాతి అంటే గౌరవాన్ని కోరుకోకుండా ఉండటం. ఎప్పుడు మనకి వాళ్ళు మనల్ని పొగిడితే బాగుండు, మంచి అనిపించుకుంటే బాగుండు, ఇది బాగా చేశాను అనిపించుకుంటే బాగుండు, అది బాగా చేశాను అనిపించుకుంటే ఎంతసేపు అవతల వాళ్ళతో మనకి పొగిడించుకోవాలన్నట్లుగా ఉంటుంది. అది కాదు. అంటే గౌరవ వాంఛ లేకుండా ఉండడం. భవంతి సంపదం ఇవన్నీ కూడా దైవీం అభిజాత దైవ గుణాలున్న వాళ్ళ యొక్క గుణాలు అని చెప్తున్నారు. దైవ గుణాలంటే ఇవి అని. సో, మళ్ళీ ఒకసారి ఇక్కడ మీనింగ్ చూద్దాం. భరత వంశస్థుడా నిర్భయత్వం, భయం లేకుండా ఉండటం అంటే ఏమిటో చూసాం. ఎప్పుడుంటుంది? భగవంతుడి మీద మనం శరణాగత తత్వంతో ఉన్నప్పుడు భయాందోళనలు ఉండవు. చిత్తశుద్ధి అంటే మనస్సును శుభ్రంగా ఉంచుకోవడం, ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియాలను నిగ్రహించుకోగలగడం, యజ్ఞాచరణం అంటే అన్నీ భగవంతుడికి అర్పించి ప్రతిఫలాసక్తి లేకుండా పనిచేయడం, వేదవాంగ్మయాలను పఠించడం. దానికి మాట ఏమిటి? స్వాధ్యాయము అంటే వేదవాంగ్మయాలను పఠించడం. తపస్సు
అంటే బిహేవియర్ అని కూడా డీపర్ మీనింగ్ అని చెప్పుకున్నాం. సరళ స్వభావం, మృదుత్వం, అహింస, ఏ జీవిని కూడా హింసించకుండా ఉండడం, ఎవరిని మాటలతో కూడా హింసించకుండా ఉండడం, సత్యం, కోపం లేకుండా ఉండడం, త్యాగం, శాంతి, చాడీలు, ఎదుటి వాళ్ళ మీద కంప్లైంట్ చేయకుండా ఉండడం, సకల జీవుల పట్ల దయ, సుఖాలు వాంఛించకుండా ఉండడం, మృదుత్వం, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైన పనులు తప్పని తెలిసి ఉండటం, దృఢ నిశ్చయంతో ఉండటం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం, మళ్ళీ మానసిక శుచిత్వం ఇంపార్టెంట్, ద్రోహం చేయకుండా ఉండటం, అద్రోహం అన్నారంటే ఎవరికి ద్రోహం చేయకుండా ఉండడం, గౌరవాంఛ లేకుండా ఉండడం, అందరితో ఒప్పనిపించుకోవాలి, పొగిడించుకోవాలనే కోరిక లేకుండా ఉండడం, ఇవి దైవ సంపద కలిగిన వారి లక్షణాలు. ఇంకా దంభో దర్పోభిమానశ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీం. సో పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనం, అజ్ఞానం, ఇవన్నీ కూడా ఆసురీ స్వభావం అంటే రాక్షస స్వభావం ఉన్న వారి లక్షణాలు, గుణాలు. ఏది గర్వంగా ఉండడం, పొగరుగా ఉండటం, అహంకారంతో ఉండటం, క్రోధం, మొరటుతనం, అజ్ఞానం. సో ఇవన్నీ రాక్షస గుణాలు అంటున్నారు. సో ఈ గుణాలు ఎవరిలో ఉన్నా సరే వాళ్ళు పైకి రాక్షసుల్లాగా కనిపించక్కర్లేదు, ఆ గుణాలే మనుషుల్ని రాక్షసుల్ని చేయగలవు. ఇక్కడ ఈ ఆసురీ గుణాలకు ఎగ్జాంపుల్గా ఈ నలుగురిని చూపిస్తున్నారు. వీళ్ళని ఏమంటారు ఈ నలుగురిని? నేను ఒక మాట ఉంది, ఏమిటి? దుష్ట చతుష్టయం అని. ఈ దుష్ట చతుష్టయంలో ఉన్న నలుగురు ఎవరో మీకు తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి, తర్వాత ఆన్సర్స్ చెక్ చేద్దాం. సో వీళ్ళ లక్షణాలు ఏమిటంటే ఆసురి వాళ్ళవి అజ్ఞానం అంటే ఇగ్నరెన్స్, అంటే మంచి చెడు విచక్షణ తెలియకుండా ఉండడం, యారగెన్స్ పొగరు, కన్సీట్ అంటే దురహంకారం, క్రోధం అంటే యాంగర్ అంటే క్రోధం, హార్ష్నెస్ అంటే పరుషత్వం, కటుత్వం అన్నమాట, ప్రైడ్ అంటే గర్వం, ఇవన్నీ కూడా ఈ ఆసురి గుణాలు. ఇకపోతే ఈ ధర్మం యొక్క 4 స్తంభాలంటే మనం మంచి మార్గంలో ఉండాలి అంటే మనం ఫాలో అవ్వాల్సిన 4 సూత్రాలు ఏమిటి అంటే దయాభావం, నో మీట్ ఈటింగ్ అంటే అహింస, తర్వాత సత్యం, సత్యం అంటే మరి నిజాయితీగా ఉండడం, అందుకే గ్యాంబ్లింగ్ ఇవన్నీ కూడా మరి అవతల వాళ్ళని ఒక రకంగా మోసం చేసి తీసుకోవడమే కదా. మరి అదే ధర్మరాజుని ఈ రకంగానే కదా శకుని సహాయంతో మోసం చేసి దుర్యోధనుడు రాజ్యం అంతా తీసేసుకోవడం జరిగింది. సో అలా సో అది సత్యం, అది తప్పు అని చెప్పి అలా సత్యం అంటే సత్యం చెప్పడమే కాకుండా ఇలాంటి వాటిలో కూడా పార్టిసిపేట్ చేయకూడదు. ఆ తర్వాత మరి నిరాడంబరత అంటే శుచిత్వము, నిరాడంబరత ఒకటి. అదేమిటి అంటే ఈ చెడు అలవాట్లు లేకుండా డిసిప్లిన్డ్గా, ఆస్టెరిటీ అంటే నిరాడంబరత అంతవరకే కాకుండా సింప్లిసిటీతో అంటే ఒక డిసిప్లిన్డ్ పద్ధతిలో జీవితాన్ని గడపడం, అదనమాట. అంటే ఇలాంటివన్నీ లేకుండా ఈ డ్రింకింగ్ హ్యాబిట్స్, స్మోకింగ్ హ్యాబిట్స్ ఇవన్నీ లేకుండా సింపుల్గా లైఫ్ని లీడ్ చేయగలగడం. శుభ్రత అంటే శుచిత్వం, శుచిత్వం అంటే ఏమిటి? మరి బాడీలీ శుచిత్వమే కాదు, శరీరాన్ని శుభ్రంగా ఉంచుకోవడమే కాదు, మనస్సును కూడా చెడు ఆలోచన లేకుండా ఉంచుకోవాలి. ఇలా వివాహేతర సంబంధాలు ఇవన్నీ కూడా చాలా కరెక్ట్ కాదు, తప్పు అని చెప్పి చెప్తున్నారు. సో ఈ 4 కూడా మనం ఎవరమైనా ఫాలో అవ్వవలసిన, కనీసం ఫాలో అవ్వాల్సిన విషయాలు. ఎంతో గొప్పగా ఉండలేకపోయినా మినిమం మీట్ ఈటింగ్ లేకుండా, గ్యాంబ్లింగ్ లేకుండా, ఇటువంటి చెడు అలవాట్లు డ్రింకింగ్ ఇవి లేకుండా, ఆ తర్వాత మరి చెడు సంబంధాలు లేకుండా ఉండగలగాలి. సో ఇంతవరకు ఉన్నాం, ఇక మనం అన్ని ధర్మ మార్గంలో ఉన్నాం అనుకోవడానికి లేదు. సో ఇవన్నీ చేయకపోయినా అవతల వాళ్ళ మీద కంప్లైంట్ చేయటం, అవతల వాళ్ళకి చెడు చేయాలని చూడటం, వాళ్ళ మీద చెప్పడం, వీళ్ళు అవి కూడా మరి కరెక్ట్ కాదు. సో బట్ మెయిన్గా ఈ 4 థింగ్స్ పాటించందే మనం అసలు ఏ రకంగా కూడా ఈ ఆధ్యాత్మిక మార్గంలోకి వెళ్ళలేమన్నట్లుగా ధర్మం యొక్క ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చెప్పి చెప్తారు. సో ఈ రోజుల్లో మరి అందరూ కూడా ప్రతి ఒక్కళ్ళు ఆర్గ్యుమెంట్స్ ఇటువంటివి ఎక్కువైపోయాయి కదా. సో అలా కాకుండా ఎవరైతే భగవంతుడిని కేంద్రంగా పెట్టుకుంటారో సెంటర్గా, అలాంటి కుటుంబాలు మరి కలిసి ఉంటాయి, కలిసి ప్రార్థించే కుటుంబాలని చెప్తున్నారు. అంటే ఆ రకంగా ఉన్నప్పుడు మనుషులు కూడా కొంచెం శాంతంగా ఉంటారు.
ఇక దైవీ సంపద విమోక్షాయ నిబంధాయ సురీమత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. ఈ దైవ గుణాలు ఉన్నాయంటే అవి ఏం చేస్తాయి? మోక్షం దిశగా తీసుకువెళ్తాయి. ఏమిటో చూసాం కదా దైవ గుణాలు. మరి ఇవన్నీ కూడా దైవ గుణాలు. ఏది? నిర్భయత్వం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియ నిగ్రహం, యజ్ఞాచరణ, వేద పఠనం, తపస్సు, సరళ స్వభావం, అహింస, సత్యం, కోపం లేకుండా ఉండడం, త్యాగం, శాంతి, చాడీలు చెప్పకుండా ఉండడం, అన్ని జీవుల పట్ల దయ, సుఖాలు కావాలి అని టూ మచ్గా కోరికలు పెంచుకోకుండా ఉండగలగడం, మృదుత్వం, మరి తప్పు పనులు చేయకూడదని తెలుసుకుని ఉండటం, దృఢ నిశ్చయంతో ఈ మార్గంలో ఉండడం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం, ద్రోహం చేయకుండా ఉండడం, గౌరవవాంఛ లేకుండా ఉండడం, ఇవన్నీ దైవ గుణాలు అని చూసాం. సో ఈ దైవ గుణాలు మోక్షం దిశగా తీసుకువెళ్తాయి. కానీ ఆసురీ గుణాలు ఉన్నాయి అంటే అవి బంధాలలో చిక్కుకుని ఉండటానికి కారణం అవుతాయి. కాబట్టి అర్జున, నువ్వు దైవ గుణాలతోనే జన్మించావు కాబట్టి నువ్వేమీ బాధపడకు అని చెప్తున్నారు. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవ చ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. సో ఈ లోకంలో ప్రాణుల సృష్టి దైవ స్వభావం ఉన్న వాళ్ళని, ఆసురీ స్వభావం ఉన్న వాళ్ళని రెండు రకాల వాళ్ళు ఉన్నారు. దైవ సంపద గురించి ఇంతకు ముందే నీకు వివరంగా చెప్పాను. ఇక ఆసురీ సంపద గురించి చెప్తాను విను అని చెప్తున్నారు. ఇక్కడ దైవ సంపద, దైవ గుణాలు ఉన్న వాళ్ళని, వీళ్ళని ఎవరిని? ఆర్తో జిజ్ఞాసుర అర్థార్థి అని చూసాం కదా 7th చాప్టర్లో. వాళ్ళు కష్టాల్లో ఉన్న వాళ్ళు, జిజ్ఞాసు ఉన్న వాళ్ళు, అర్థార్థులు అంటే భగవంతుడిని సంపద కోసం ప్రార్థించే వాళ్ళు, తర్వాత జ్ఞానులు. వీళ్ళు నలుగురు మరి దైవ సంపద ఉన్న వాళ్ళంటే మంచివాళ్ళు, సన్మార్గులని చెప్పి చూసాం. అలాగే దుష్కృతులు నలుగురు ఉంటారు. ఏది? మాయయాపహృత జ్ఞాన, తర్వాత మరి మూఢులు, నరాధములు అని 4 రకాల వాళ్ళు ఉంటారు. వాళ్ళు ఎప్పుడు కూడా నన్ను పూజించరు అని చెప్పి, అందుకని వాళ్ళనేమో ఆసురీ గుణాల్లాగా ఇక్కడ చూపిస్తున్నారు. సో నీకు దైవ సంపద గురించి వివరంగా చెప్పాను కదా, ఇక ఆసురీ సంపద గురించి చెప్తాను విను అంటున్నారు. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ప్రవృత్తించ నివృత్తించ, వీళ్ళకి ఏది చెయ్యాలో ఏది చెయ్యకూడదు కూడా విదురాసుర, ఈ అసురీ గుణాలు ఉన్న వాళ్ళకి నా విదు తెలియదు అని చెప్తున్నారు. సో ఈ అసురీ స్వభావం ఉన్న వాళ్ళకి చేయవలసిందేదో చేయకూడదేదో తెలీదు. నా శౌచం, వాళ్ళకి శుభ్రత లేదు. నాపి చాచారో, ఆచారం లేదు. నా సత్యం లేదు అని చెప్పి వీళ్ళలో ఏది కనిపించవు. అసురీ స్వభావం ఉన్న వాళ్లకు చేయదగ్గదేదో చేయకూడదేదో తెలీదు. వాళ్ళలో శుచిత్వం కానీ, సదాచారం కానీ, సత్యం కానీ కనిపించవు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. ఇంకా ఏమనుకుంటారు ఈ అసురీ స్వభావం వాళ్ళు? అసత్యము, అప్రతిష్టం అనుకుంటారు ఈ జగత్తంతటినీ కూడా. అంటే ఇదేమి అన్నీ ఇక్కడ ఉన్నదంతా కూడా అసత్యము, ఆధారం లేదు, దీనికి ఒక అధిపతి లేదు, ఒక దైవం ఉన్నాడని ఏది లేదు, దేవుడు అనేవారు అనుకుంటూ అపరస్పర సంభూతం, ఏదో యాదృచ్ఛికంగా పుట్టింది ఈ జగత్తు. కిం అన్యత్ కామహైతుకం, ఇది కామహైతుకం అంటే కోరికలు తీర్చుకోవడానికే ఇక్కడ మనం ఉన్నది ఈ జగత్తు. కిం అన్యతికి వేరే రీజన్, అన్యమైన రీజన్ అంటే ఇంకే రీజన్ లేదు అని అనుకుంటారట వీళ్ళు. ఎవరు? ఆసురీ స్వభావం వాళ్ళు ఏమనుకుంటారు? ఈ జగత్తంతా అసత్యం, ఆధారం లేదు, ఒక అధిపతి లేదని అంటారు. ఈ ఏదో కోరిక కోసమే ఇది క్రియేట్ చేయబడింది, ఇది కోరిక కోసమే మనం ఇక్కడ ఉండేది, ఈ కామం తప్ప ఈ సృష్టికి ఇంకొక కారణం లేదు అని వాళ్ళు వాదిస్తారు అని చెప్తున్నారు. ఇంకా ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హిత. సో ఈ దృష్టితో, ఏ దృష్టితో? ఈ జగత్తంతా కోరికలు తీర్చుకోవడానికి ఉంది, దీనికి ఒక అధిపతి లేరు, దేవుడు లేరు, ఎవరు లేరు అనుకుంటూ వాళ్ళు నష్టాత్ములైపోతారు. అంటే ఆత్మ అంటే ఇక్కడ మనస్సు అనుకోండి, మనసు బుద్ధి మనసు కూడా కోల్పోతారు. అంటే చెడు మార్గంలోకి వెళ్తారు, చెడు అల్పబుద్ధులు అయిపోతారు. అంటే బుద్ధి తక్కువ, విచక్షణ లేని వాళ్ళు అయిపోతారు అని అర్థం. ఈ దృష్టితో వాళ్ళు ఏంటంటే ఇలా ఆలోచిస్తూ బుద్ధి
అల్పబుద్ధి అయిపోతుంది. విచక్షణ లేని వాళ్ళు అయిపోతారు. అయిపోయి ఏం చేస్తారు? ప్రభవంతి ఉగ్రకర్మాణ. ఉగ్రకర్మలు భయంకరమైన కర్మలు, పనులు చేస్తారు. ఎలాంటి పనులంటే ఎంత భయంకరం అంటే క్షయాయ అంటే చాలా దారుణమైనవి, భయంకరమైనవి. జగత్తో అహిత. ఈ జగత్తుకు ఆహ్, అహితకరమైన, హితకరం కాని పనులు అంటే జగత్తుకు చెడు చేసే పనులు చేస్తూ ఉంటారు. సో, ఇలాంటి దృక్పథంలో ఎలాంటి దృక్పథం? దైవం లేదు, ఏమీ లేదు. ఈ జగత్తేదో యాదృచ్ఛికంగా పుట్టింది. ఇక మనం ఉన్నాము ఇక్కడంటే మరి మన కోరికలు తీర్చుకోవడానికే ఉన్నాము అనుకుంటూ ఈ తప్పుదోవ పెట్టిన జీవాత్మలు అల్పబుద్ధితో మరి అల్పబుద్ధయః అన్నారు గదా! అల్పబుద్ధితో క్రూర కార్యములు, ఉగ్రకర్మలు చేస్తూ ప్రపంచానికి శత్రువులుగా మారి ప్రపంచానికి కీడు కలిగించేవి దారుణమైన పనుల్లో పాల్గొంటారు. ఇక్కడ బాంబు వేయడాన్ని చూపిస్తున్నారు. సరే అది దేశాలు చేసే పని. అదిక మరి వర్స్ట్ పని. ఇంకా ఇండివిడ్యువల్ లెవెల్‌లో గూడా అవతల వాళ్ళకి నష్టాలు చేయాలన్నా, వాళ్ళని ఏదైనా హ్మ్, నష్టానికి గురి చేయాలన్నా, చెడు చేయాలన్నా అదంతా గూడా మరి దానవ మెంటాలిటీ కిందే వస్తుంది. సో, ఈ అసురీ స్వభావాల నమ్మకాలేమిటో మళ్ళీ చూద్దాం. శాస్త్రాలు అనుసరించరు. చేయదగ్గదేదో, చేయకూడనిదేదో తెలీదు. నేనే సమర్థుడిని, నేనే శక్తివంతుడిననే అహంకారం. అసభ్య ప్రవర్తన. అసత్యవంతులు నిజం కూడా చెప్పరు. అపరిశుభ్రత అంటే శరీరం అపరిశుభ్రతనే కాదు, మనస్సును గూడా వాళ్ళు శుద్ధిగా ఉంచుకోరు. వాళ్ళు నియమాలు ఇష్టపడరు, పాటించరు. అంటే ఈ పని తప్పు అనే విషయం తెలుసుకుని అది చేయకుండా ఉండడం అనేది వాళ్ళకుండదు. ఏది పడితే అది విచక్షణ లేదు కాబట్టి చేసేస్తూ ఉంటారు తప్పు పనులు గూడా. నేనే సర్వనియంత్రికుడను, నేనే భోక్తను అని అనుకోవడం. స్వీయ కేంద్రీకృతం. సెల్ఫిష్‌నెస్, సెల్ఫ్ సెంటర్డ్‌నెస్. ఇంకెంతసేపు వాళ్ళ గురించే ఆలోచించడం గానీ, అవతల వాళ్ళ గురించి ఆలోచించడం ఉండదు. అది అసురీ స్వభావుల యొక్క నమ్మకాలు. వాళ్ళ వైఖరి ఎలా ఉంటుంది? ఇంద్రియ సంతృప్తే మానవ నాగరికత యొక్క ప్రధాన అవసరం అనుకుంటారు. అంటే కోరికలు తీర్చుకోవడమే మన యొక్క మనం ఇక్కడున్నాము అంటే కోరికలు తీర్చుకోవడమే మన ముఖ్యమైనటువంటి లక్ష్యం అనుకుంటారు. దాంతో ఇక లెక్కలేని కోరికలంటే ఇక ఏమవుతుంది? ఎప్పుడూ ఆందోళనే గదా! ఆ కోరిక తీరే వరకు మనసు తొలిచేస్తూ ఉంటుంది. తీర్చుకోవాలంటే, ఆ పని జేయాలంటే రకరకాల కష్టాలు పడాలి. అంటే అది తీర్చుకోవడానికి ఆందోళనలు మరి ఇవన్నీ వస్తాయి. ఆ తర్వాత ఈ వేలాది కోరికల వలయంతో ఈ కామక్రోధాలలో నిమగ్నమై ఉంటారు. ఇక ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు. భగవంతుడే చెప్తున్నారు. ఎగ్జాంపుల్ ఏంటి? మరి మనం కొనుక్కోలేం కారు మన జీతంతో అని తెలిసినా కారు కొనుక్కోవాలనే కోరిక తీవ్రమయ్యేసరికి ఈ లంచం తీసుకుంటే కొనుక్కోవచ్చు అని లంచాలు తీసుకుంటాం, కొనుక్కుంటాం. సో, తప్పు మార్గాల్లో కూడా డబ్బును కోరికలు తీర్చుకోవడానికి తెచ్చుకుని సంపాదిస్తూ కోరికలను తీర్చుకుంటారు అని చెప్తున్నారు. సో, ఆసురీ స్వభావం అన్నదానికి ఆ రోజుల్లో వాళ్ళని కొందరిని ఎగ్జాంపుల్ చూపిస్తున్నారు. హిరణ్యకశ్యపుడిని, భగవంతుడిని నమ్మకపోవడం, మరి సొంత కుమారుడినే మరి కోపంతో అతన్ని చంపాలని చూడటం, అలాగే మరి సోదరి అయిన దేవకీదేవిని చంపాలని కంసుడు స్వార్థంతో అనుకోవడం, అలాగే రావణుడు. సో, వీళ్ళని కొన్ని ఎగ్జాంపుల్స్ అన్నమాట ఆసురీ గుణాలు. ఆత్మసంభావితా స్తబ్ధా ధనమానమదాన్వితాః యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. సో, ఇంకా వాళ్ళని వాళ్ళే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధనమద గర్వంతో శాస్త్ర విరుద్ధంగా పేరుకు మాత్రం యజ్ఞాలు చేస్తారు. పైకి చేస్తారు. కానీ ఎలా చేస్తారు? యజ్ఞం మీద గౌరవంతో, భగవంతుడి మీద భక్తితోనా? కాదు. వాళ్ళని వాళ్ళు పొగుడుకుంటూ మేము ఇంత గొప్పగా చేశాం, అంత గొప్పగా చేశామంటూ వినయ విధేయతలు లేకుండా గర్వంతో ఈ పనులు, యజ్ఞాలు చేస్తారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారం, బలం, దర్పం వీటన్నిటితో కామం, క్రోధం, కోపం అన్నమాట. సంశ్రిత వీటన్నిటితో కూడుకుని మామాత్మ పరదేహేషు మరి వాళ్ళ దేహాల్లోనూ, ఇతరుల దేహాల్లోనూ గూడా ఉన్న నన్ను ప్రద్విషంతోభ్య అసూయక అసూయతో ద్వేషిస్తారు.
అని చెప్తున్నారు. అహంకారం, బలం, గర్వం, కామం, క్రోధంతో కళ్ళు మూసుకుపోయి భగవంతుడి పట్లే అసూయ ఉన్నవాళ్ళు వాళ్ళ దేహంలోనూ ఇతరుల దేహాల్లోనూ ఉంటున్న నన్ను ద్వేషిస్తారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా శిశుపాలుని చూపిస్తున్నారు. శిశుపాల వధ ఎందుకు జరిగింది? శిశుపాలుడు మరి ఈ రాజసూయ యాగం అప్పుడు అగ్రతాంబూలం శ్రీకృష్ణుడికి ఇవ్వాలని ధర్మరాజు పాండవులంతా నిర్ణయించుకుని ఆయన్ను మరి ఆసనం మీద కూర్చోబెట్టి దానికి తగ్గ మర్యాదలు చేసి తాంబూలం ఇస్తున్నారని ఎన్నో రకాలుగా తూలనాడతాడు. జలసి అనమాట, ఈర్ష్య. దాంతో ఇక్కడ ఇంతమంది రాజులు ఉంటే నువ్వు ఈ యాదవుడికి ఇస్తున్నావు ఈ గౌరవం అంటూ ఎన్నో మాటలు తూలనాడితే మరి అతని తల్లికి ఇచ్చిన మాట ప్రకారం ఒక 100 తప్పుల వరకు క్షమించి తరువాత శిశుపాలుని వధించడం జరిగింది. అది చూపిస్తున్నారు. అంటే భగవంతుడి పట్లే అసూయ పడతారు ఈ అహంకారం, బలం, గర్వం, కామం, క్రోధంతో వాళ్ళు అన్నదానికి ఎగ్జాంపుల్గా ఇక్కడ శిశుపాలుని చూపిస్తున్నారు. ఇంకా ఆసురీం యోనిమాపన్నా మూఢా జన్మని జన్మని మాం అప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఇలా ఆసురీ గుణాల్లోనే జీవజాతుల్లోనే జన్మలకు జన్మిస్తూ ఇలాంటి మూర్ఖులు మాం అప్రాప్యైవ నన్ను ఇప్పటికీ కూడా ప్రాప్తింపజేసుకోలేరు. తతో యాంతి తర్వాత వాళ్ళు అంతంలో చివర్లో అధమాం గతిం అధోగతి పాలు అవుతారు. ఇక అలా క్రమేణ వాళ్ళ కింది లోకాలకు వెళ్ళిపోయి ఉంటారు అని చెప్తున్నారు. ఇలా ఆసురీ జీవజాతుల్లోనే మాటికి జన్మను పొందే వీళ్ళు ఏ జన్మలోనూ కూడా నన్ను ప్రాప్తం చేసుకోలేరు. క్రమంగా వాళ్ళు అధోగతి పాలు అవుతారు అని ఈ ఆసురీ గుణాలు ఉంటే ఏమవుతారనేది చెప్తున్నారు. ఇంకా ఇది ఒక ఇంపార్టెంట్ శ్లోక. భగవద్గీతలో ఒక శ్లోకం ఫాలో అయినా మనం చాలు అంటూ ఉంటారు. అలాంటి శ్లోకాల్లో ఇదొకటి. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామః క్రోధస్తథా లోభః తస్మాద్ ఏతత్రయం త్యజేత్. 3 రకాల నరకానికి చేర్చే ద్వారాలు ఉన్నాయి. నాశనం ఆత్మనాశనం చేసేది. ఆత్మనాశనం అవ్వదు, అది ఎప్పుడు సచ్చిదానందమే. ఇక్కడ ఆత్మ అంటే మనసు, బుద్ధి. సో మనసును బుద్ధిని నాశనం చేసే 3 ద్వారాలు ఉన్నాయట. అవి ఎలాంటివి అంటే నరక ద్వారాలట. అవి నరకానికి తీసుకువెళ్ళే నరకానికి తలుపులు లాంటివి అనమాట. ఏమిటవి? కామ, క్రోధ, తథా లోభ. కామం, క్రోధం, అలాగే లోభం అంటే దురాశ, విపరీతమైన కోరికలు. తస్మాత్ కాబట్టి ఏతత్రయం ఈ 3ంటిని త్యజేత్ వదిలిపెట్టాలి అని భగవంతుడు చెప్తున్నారు. సో కామక్రోధ లోభం అనే 3 కూడా నరకానికి దారి తీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు 3 కూడా ఆత్మ వినాశనానికి కారణాలు. కాబట్టి 3ంటిని కూడా వెంటనే విడిచిపెట్టాలి కామక్రోధ లోభాలను అని చెప్తున్నారు. అంత డేంజరస్ క్వాలిటీస్ అన్నమాట ఇవి. కామం ఉదాహరణకి మరి ద్రౌపదికి వీళ్ళు చేసిన అవమానం చూపిస్తున్నారు. మరి కోపం అంటే దుర్యోధనుడికి పాండవుల పట్ల ఉన్న కోపం, అలాగే దురాశ, మొత్తం హస్తినాపురం అంతా నాకే రావాలి అనేటటువంటి గ్రీడీనెస్, దురాశ. వాళ్ళకు ఒక్క అంగుళం కూడా ఇవ్వనంటాడు. సో ఇవన్నీ కొన్ని ఎగ్జాంపుల్స్గా చూపిస్తున్నారు కామక్రోధ లోభానికి. ఏతైర్విముక్త కౌంతేయ తమోద్వారైత్రిభిర్నరః ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. సో ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని పొందుతాడు. సో ఏతైర్విముక్త కౌంతేయ తమోద్వారై త్రిభిర్నః. ఈ నరక ద్వారాల నుంచి ఎవరైతే ఈ 3ంటిని వదిలిపెడతారో నరక ద్వారాల నుంచి విముక్తులై వాళ్ళు ఆచరత్యాత్మన శ్రేయ అంటే ఆచరిస్తూ ఉంటారు. అంటే ఏమిటి? శ్రేయస్కరమైన పనులు చేసుకుంటూ ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ తతో యాతి తర్వాత వాళ్ళు పొందుతారు. దేన్ని? పరమగతి అంటే పరమపదాన్ని పొందుతారు. సో ఈ 3 గుణాలని వదిలివేస్తే గాని మనం ఈ సరి అయిన పనుల్లో పాల్గొని ఆత్మానుభూతి తెచ్చుకోలేము. ఏది? కామ, క్రోధ, లోభం అని చెప్తున్నారు. సో ఈ మెట్లన్నీ ఎక్కితే భగవంతుడిని చేరుకోవచ్చు. ఏమిటి? ఈ మెట్లన్నీ దాటాలి. ఏమిటి మెట్లు? ఎన్వి అంటే ఈర్ష్య, లస్ట్ అంటే మరి కోరిక, ఇగ్నరెన్స్ అజ్ఞానం, యాంగర్ కోపం, ఇవన్నీ కూడా దాటుకోవాలంటే వదులుకోవాలి. ఫాల్స్ ప్రెస్టీజ్ అహంకారం
గ్రీడ్ దురాశ, లోభం, కామక్రోధ లోభం అన్నాం కదా, ప్రైడ్ గర్వం, అటాచ్మెంట్ నాది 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 అనేటటువంటి ఆ అటాచ్మెంట్ వదులుకోవాలి. తర్వాత ఒక స్పిరిచువల్ గురువు గారిని ఇవన్నీ దాటుకుని ఒక గురువు గారిని చూసుకుని సరైన గురువును వేద పఠనం చేసి ఆస్టెరిటీ అంటే నియమబద్ధమైన జీవితంలో జీవిస్తూ మరి ఇంద్రియ నిగ్రహణతో ఉంటూ తద్వారా ఆ ఆధ్యాత్మిక జ్ఞానాన్ని పొంది భగవంతుణ్ణి చేరుకోవాలి అని చెప్తున్నారు. ఇంపార్టెంట్ స్లైడ్ కావాలంటే ఒక ఫోటో తీసుకోండి. ఇవన్నీ దాటుకుంటేనే గురువుని చూసుకుని ఈ రకంగా వేద పఠనం నిరాడంబరత ఒక పద్ధతిగా డిసిప్లిన్డ్గా ఉంటూ మరి 4 ధర్మసూత్రాలు చూసాం కదా, అహింస, సత్యము, మరి మనం డ్రింకింగ్ లేకుండా, తర్వాత చెడు అలవాట్లు లేకుండా, మరి గ్యాంబ్లింగ్ లేకుండా, ఇలా నాన్ వెజ్ అది తినకుండా ఈ రకంగా ఉండగలుగుతూ చివరికి ఆధ్యాత్మిక అలా ఇంద్రియ నిగ్రహణతో ఆధ్యాత్మిక జ్ఞానాన్ని పొంది భగవంతుణ్ణి పొందొచ్చు అని చెప్తుంది. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్ర విధులను వదిలిపెట్టేసి ఉత్సృజ్య వర్తతే కామకారత, వాళ్ళు ఇష్టం వచ్చినట్లు వాళ్ళు పనిచేసి ప్రవర్తిస్తే నససిద్ధిం అవాప్నోతి, సిద్ధత్వం అనేది పొందరు. అవాప్నోతి అంటే పొందటం, నా అంటే పొందరు. ఏం పొందరు? సిద్ధత్వం. నసుఖం, సుఖం కూడా పొందరు. నపరాం గతిం, పరమగతి కూడా పొందరు. సో ఎవరైతే శాస్త్ర విధులను విస్మరించి వాళ్ళ ఇష్టానుసారం పనిచేస్తారో వాళ్ళు పరిపూర్ణతను కానీ ఆనందాన్ని కానీ లేదా పరమ గమ్యాన్ని కానీ పొందలేరు అని చెప్తున్నారు. సో శాస్త్రాలు ఏం చెప్పాయి? గ్యాంబ్లింగ్లు, ఇల్లిసిట్ సెక్స్, మీట్ ఈటింగ్, ఇవి మన 4 ఇందాక 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అని చూసాం కదా, అవన్నమాట. అవన్నీ ఇటువంటి చెడు పనులు చేయొద్దన్నాయి. మీట్ ఈటింగ్, మరి డ్రింకింగ్, స్మోకింగ్, ఇట్లాంటి బ్యాడ్ హ్యాబిట్స్, మరి ఇల్లిసిట్ సెక్స్ ఒకటి, తర్వాత గ్యాంబ్లింగ్, ఇవన్నీ కూడా బ్యాడ్ హ్యాబిట్స్. ఇవన్నీ మరి శాస్త్రాలు కొన్ని, ఇవే కాకుండా ఇంకా కొన్ని మరి మనుషులు హాని చేయడం, మనుషులు చంపడం, మనుషులు ఫిజికల్గా చంపకపోయినా వాళ్ళకి ఎంతో చెడు కలిగే పనులు చేయడం, వాళ్ళ గురించి చెడుగా మాట్లాడడం, ఇవన్నీ కూడా మరి కరెక్ట్ కాదు. సో శాస్త్రాలు వద్దని చెప్పిన పనులే. ఇలా శాస్త్రాలు వద్దు అని చెప్పిన విషయాలను మనం పట్టించుకోకుండా మన ఇష్టం వచ్చినట్లు ప్రవర్తించితే గనక మనం ఇప్పటికీ పరిపూర్ణతను కానీ ఆనందాన్ని కానీ పరమగమ్యాన్ని కానీ పొందలేరు ఇలాంటి వాళ్ళు అని చెప్తున్నారు. తస్మాత్ శాస్త్రం ప్రమాణం తే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. కాబట్టి తస్మాత్ శాస్త్రం ప్రమాణంతే, శాస్త్రం ఏదైతే స్టాండర్డో అని కార్య వ్యవస్థితం, ఏ కార్యం చేయాలో ఏ కార్యం చేయకూడదో చెప్పడానికి ఎవరు స్టాండర్డ్ అంటే శాస్త్రాలే స్టాండర్డు. కాబట్టి జ్ఞాత్వా శాస్త్ర విధానోక్తం, శాస్త్ర విధానాలను తెలుసుకుని కర్మకర్తం, కర్మను చెయ్యి, ఇహార్హసి, ఈ ప్రపంచంలో అని చెప్తున్నారు. కాబట్టి చేయదగ్గ కార్యమేదో చేయకూడని కార్యమేదో నిర్ణయించుకోవడానికి మనిషికి శాస్త్రమే ప్రమాణం. కాబట్టి శాస్త్ర విధానాలను తెలుసుకుని తదనుగుణంగా నువ్వు ఈ లోకంలో కర్మలు చెయ్యి, శాస్త్రాలు చెప్పినట్లు. మన శాస్త్రాలు మనల్ని ఏది కరెక్ట్ ఏది రాంగ్ అనేది మనకు క్లియర్గా చెప్తున్నాయి. సో ఆ ప్రకారంగా చెయ్యి. ఇకపోతే సత్యయుగం, ఇదివరకు 4 యుగాలు ఉన్నాయని చెప్పుకున్నాం కదా. సత్యయుగంలో మొట్టమొదటి యుగం అది. వరాహదేవుడు అంటే భగవంతుడు హిరణ్యాక్షుడు అంటే రాక్షసుడు. సో దైవము రాక్షసుడు వేరు ప్లానెట్స్లో ఉన్నారు ఆ రోజుల్లో సత్యయుగంలో. ఏది? దైవగుణం ఉన్నవాళ్ళు, దానవ గుణం ఉన్నవాళ్ళు. ఇక త్రేతాయుగంలోకి వచ్చేసరికి దైవగుణం ఉన్న రాముడు, దానవ గుణం ఉన్న రావణుడు కూడా వేరు దేశాల్లో ఉన్నారు. ద్వాపర యుగంలోకి వచ్చేసరికి దైవగుణాలున్న పాండవులు, రాక్షస గుణాలున్న కౌరవులు ఒకే కుటుంబంలోనే ఉన్నారు. ఈ కలియుగంలోకి వచ్చేసరికి ఈ దైవగుణాలు దానవ గుణాలు ఒకే మనిషిలోనే ఉంటున్నాయి. సో ఒక్క మనిషిలోనే 2 ఉంటున్నాయి. మనందరిలో కూడా ఈ కంసుడు, శిశుపాలు లాంటి చెడు ఆలోచనలు ఉన్నాయి. సో అవన్నీ దాటుకోవాలంటే మనం ఏం చేయాలి అంటే భగవన్నామ స్మరణ చేసి
మనస్సును పవిత్రం చేసుకోవాలి, ఈ చెడు గుణాలను వదిలించుకోవాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, దాన ప్రవృత్తులు కలిగిన వాళ్ళు నీచ జన్మలు పొంది భవబంధాల్లో చిక్కుకుంటారు. కాబట్టి మనం దైవ గుణాలను పెంపొందించుకుని శాస్త్రానుసారం జీవితాన్ని గడుపుతూ శాస్త్ర విధానాలను తెలుసుకుని ఆ ప్రకారంగా జీవిస్తూ ఆధ్యాత్మిక పరిపూర్ణతను పొందాలి అని చెప్పి నేర్చుకున్నాము. సో ఇందాకటి ప్రశ్నలో ఆ నలుగురు ఎవరు అంటే భీమేశ్వర ప్రభుజీ ఒక్కరే ఆన్సర్ చెప్పారు. దుర్యోధనుడు, దుశాసనుడు, కర్ణుడు, శకుని. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ. సో దుష్ట చతుష్టయం అని వాళ్ళందరికీ పేరన్నమాట. సో ఇది 16th చాప్టర్. ఈరోజు 2 చూస్తామని చెప్పుకున్నాం కదా. సో 17th చాప్టర్ కూడా చూద్దాం. ఇవి 2 కూడా కొంచెం రిలేటెడ్, మనం క్విక్గా చూసే చాప్టర్స్. సో 17th చాప్టర్ కనిపిస్తోంది కదా. శ్రద్ధాత్రేయ విభాగ యోగము 17th చాప్టర్ పేరు. శ్రద్ధాత్రేయ విభాగ యోగం. సో అంటే శ్రద్ధాత్రేయ అంటే త్రయ అంటే 3, శ్రద్ధ అంటే మరి ఏమిటి 3 రకాల శ్రద్ధలు అని చెప్తున్నారు. ఏ 3 రకాలు? ఎప్పుడైనా 3 అన్నామంటే యూజువల్గా గుణాలు, సత్వరజస్తమో గుణాలు. సో ఒక్కొక్క దాంట్లో శ్రద్ధ అనేది ఎలా ఉంటుంది అనేది ఇక్కడ చూస్తాం అన్నమాట. స్క్రీన్ కనిపిస్తోంది కదా, శ్రద్ధాత్రేయ విభాగాలు ఏమిటి? మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు అంటున్నాడు ఏమని? కృష్ణ, శాస్త్ర నియమాలు పాటించకుండా వాళ్ళ స్వంత ఊహ ప్రకారం శ్రద్ధా విశ్వాసాలతో పూజలు చేసే వాళ్ళ పరిస్థితి ఏమిటి? వాళ్ళు సాత్వికుల, రాజసికుల, తామసికుల? తేషాం నిష్ఠాతుక కృష్ణ. వాళ్ళ నిష్ఠ అంటే వాళ్ళ శ్రద్ధ ఏ రకమైంది కృష్ణ? సత్వమా లేదంటే రజోగుణమా తమో గుణమా? వాళ్ళు ఎటువంటి స్వభావం ఉన్నవాళ్ళు? ఎవరు శాస్త్ర నియమాలు పాటించకుండా వాళ్ళు ఇష్టం వచ్చినట్లు శ్రద్ధతో పూజలు చేస్తున్నారు, కానీ శాస్త్రాలను ప్రకారం కాకుండా వాళ్ళ ఊహ ప్రకారం చేస్తున్నారు. ఇందాక చెప్పారు కదా, శాస్త్రాలు విధానోక్తాన్ని తెలుసుకుని నువ్వు కర్మలు చెయ్యి అని చెప్పేసి. ఇలా కొంతమంది ఉంటారు, మరి వాళ్ళు శ్రద్ధతోనే పూజలు చేస్తారు, కానీ శాస్త్ర విధానాలు తెలుసుకోకుండా ఏదో వాళ్ళకి తోచిన విధంలో చేస్తూ ఉంటారు కదా. వాళ్ళు సాత్వికుల, రాజసికుల, తామసికుల అని అడిగాడు. అప్పుడు భగవంతుడు ఏమంటున్నారు? श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावच सात्विकी राजसी चैव తామసి చేతి తాం శృణు. 3 రకాల శ్రద్ధలున్నాయి ఈ మనుషులు ఫాలో అయ్యేవి. వాళ్ళు అది ఏమిటి అంటే సాత్వికం, రాజసికం మరియు తామసికం. అవి ఏమిటో చేతితాం శృణు, చెప్తాను విను అంటున్నారు. సో మనిషి వాళ్ళు పొందిన గుణాలను బట్టి ప్రకృతి నుంచి వాళ్ళు ఏ గుణాలను పొందుతారో, అంటే ఏమున్నాయి ప్రకృతిలో? సత్వరజస్తమో గుణాలు ఉన్నాయి. సో ఈ సత్వరజస్తమో గుణాలని మనం అలవర్చుకుంటున్నాం. కొంతమంది ఏమో తమో గుణాన్ని అలవర్చుకుంటున్నారు. సో వాళ్ళ యొక్క గుణాలను అనుసరించి వీళ్ళు ఈ రకంగా ప్రవర్తిస్తూ ఉంటారు. వాళ్ళ శ్రద్ధ వాళ్ళ గుణాలను బట్టి ఉంటుంది అని చెప్తున్నారు. ఓకే, నెక్స్ట్ శ్లోకం. సో
సత్వగుణం, రజోగుణం, తమోగుణం, వాళ్ళ శ్రద్ధ ఈ గుణాలను బట్టి ఉంటుంది. ఇక్కడ ముగ్గురు అన్నదమ్ములను చూపిస్తున్నారు. విభీషణుడు ఆయన సత్వగుణం, రావణుడు మరి రజోగుణం, కుంభకర్ణుడు మరి తమో గుణానికి సూచన అన్నట్లుగా ఈ ముగ్గురు బ్రదర్స్కి 3 గుణాలు చూపిస్తున్నారు. ఇక ఇప్పుడు మన జీవనం సాగించడానికి మనం నార్మల్గా ఒక 7 విషయాలు అందరూ చేస్తూ ఉంటాం. ఏమిటి అంటే శ్రద్ధ అంటే బిలీఫ్స్. ప్రతి ఒక్కళ్ళకి కొన్ని నమ్మకాలు ఉంటాయి. ఎవరి మీదో దేని మీదో ఒక దాని మీద నమ్మకం ఉంటుంది. కొందరికి దైవం మీద నమ్మకం ఉంటుంది. ఇంకా కొంతమందికి వేరే విషయాల మీద నమ్మకం ఉండొచ్చు. దైవం మీద నమ్మకం లేకపోతే. కానీ దేని మీద ఒక దాని మీద అందరికీ నమ్మకాలు ఉంటాయి. రెండవది ఆహారం. మరి అందరం ఆహారం తీసుకోవాలి. మూడవది యజ్ఞం. యజ్ఞం అంటే అగ్ని ముందు కూర్చుని చేసేదే కాదు. ఏ పనైనా సరిగ్గా చేస్తే భగవదర్పితం అనుకుని ప్రతిఫలాసక్తి లేకుండా యజ్ఞము. ఇక్కడ స్వభావం. ప్రతి ఒక్కళ్ళకి ఒక స్వభావం ఉంటుంది కదా! అది. తర్వాత వాక్కు. అందరం మాట్లాడుతూ ఉంటాము. ఇక మనస్సు. అందరికీ ఒక మనస్సుంది. ఆ మనస్సును ఏ రకంగా కంట్రోల్ చేసుకోవాలి అనేది. ఇక దానం. దానం కూడా మన జీవన విధానంలో ఒకటని ఇక్కడ అర్థమవుతుంది. అంటే అంత ఇంపార్టెంట్ అనమాట. మనం భోజనం ఎలా చేస్తామో దానం చేయడం కూడా అంతే అంత ఇంపార్టెంట్ అని మనకు అర్థమవుతుంది. సో ఇవి నార్మల్‌గా మనం జీవనం సాగించడానికి మనం ఇవన్నీ గూడా చేస్తూ ఉంటాం. సో ఇవన్నీ ఎలా చేయాలి అనేది చెప్తారనమాట ఇక్కడ. ఫస్ట్‌ది శ్రద్ధ. సో అడిగాడు గదా! వాళ్ళు శాస్త్రాలు చదవకపోయినా వాళ్ళ ఇష్టం వచ్చినట్లు ఏదో శ్రద్ధతో వాళ్ళు పూజలు చేసేవాళ్ళు, ఏ కోవకు చెందిన వాళ్ళు అని. సో భగవంతుడు ఇట్లా శ్రద్ధ అనేది 3 గుణాలను బట్టి ఉంటుంది చెప్తానంటున్నారు. సో ఏం చెప్తున్నారో చూద్దాం. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసా ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనా. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు. తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలను పూజిస్తారు అని చెప్పి శ్రద్ధ అనమాట. సత్వగుణం వాళ్ళకి దేవతలను పూజించడంలో శ్రద్ధ. రజోగుణంలో ఉన్న వాళ్ళకి యక్షరాక్షసులంటే ఎవరు పవర్‌లో ఉంటే వాళ్ళు. ఈ రోజుల్లో వాళ్ళు మరేంటి ఎవరైతే లీడర్సో, నాయకులో, మినిస్టర్‌లో వాళ్ళ మీద. ఆ రోజుల్లో వాళ్ళు ఇదిగో ఇలా రాజులు వాళ్ళ మీద ఉండేది. వాళ్ళకంటే ఈ భౌతిక ప్రపంచంలో పవర్ ఉన్న వాళ్ళ మీద ఉంటుంది. ఈ రజోగుణం వాళ్ళ కోరికలు తీర్చుకోవడానికి ఉపయోగపడతారు కాబట్టి. తర్వాత తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలను పూజిస్తారు. సో అంటే ఆ రోజుల్లో ఇలా భూత ప్రేతాలు ఈ రోజుల్లో గూడా ఉండొచ్చు. భూత ప్రేతాలను పూజించే వాళ్ళు కొందరుంటారు. అలాగే చెడు సావాసాలు దానిని గూడా మనం అలా గూడా అర్థం జేసుకోవచ్చు. సో సత్వగుణం వాళ్ళు దేవతల్ని, రజోగుణంలో వాళ్ళు యక్షరాక్షసుల్ని, తమో గుణంలో ఉన్నవాళ్ళు భూత ప్రేతాల్ని పూజిస్తారు. సో అది మొట్టమొదట శ్రద్ధ అనేది ఇలా ఉంటుంది. 3 గుణాల వాళ్ళు 3 రకాల వాళ్ళని పూజిస్తారు. రెండవది ఆహారం. సో ఆహారం ఏమిటి? యూ ఆర్ వాట్ యూ ఈట్. అంటే మనం తిన్న దాన్ని బట్టి మనం మన స్వభావం గూడా మారుతూ ఉంటుంది. మనకు తెలిసిందేమిటంటే ఆహారం తీసుకుంటే పోషక పదార్థాలన్నీ ఒంటికి చక్కగా రక్తంగా మారి అన్ని పార్ట్స్ ఆఫ్ ద బాడీకి బ్లడ్ సర్క్యులేషన్ రూపంలో ఈ ఆహారం ఎనర్జీ ఇస్తుందన్నది తెలుసు. వేస్ట్ బయటికి వెళ్ళిపోతుందన్నది తెలుసు. మూడవది మనం ఆలోచించింది ఏమిటి అంటే ఈ ఆహారం వల్ల బ్రెయిన్ కూడా ఎఫెక్ట్ అవుతుంది. అంటే మన ఆలోచన విధానం కూడా మారుతుంది. సో ఈ ఆహారం ఎటువంటి ఆహారం తీసుకుంటున్నాం అనే దానిని బట్టి మన స్వభావం కూడా మారుతుందని చెప్తున్నారు. సో ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్యా ఆహార సాత్విక ప్రియాః. సో సత్వగుణంలో ఉన్న వాళ్ళకి ప్రియమైన ఆహారాలు ఏమిటి అంటే అవి ఆయువును పెంచుతాయి. ఆయువు సత్వం అంటే బలాన్ని, ఆ తర్వాత ఆరోగ్యాన్ని, సుఖప్రీతి వివర్ధన అంటే ఆనందాన్ని, సంతృప్తిని గూడా ఇస్తాయి ఈ ఈ ఇలాంటి ఫుడ్స్. సత్వగుణంలో ఉన్న వాళ్ళకి ప్రియమైన ఆహారాలు. అవి ఇంకా ఏమిటి రస్యం అంటే రసవంతం, స్నిగ్ధం, పుష్టికరం, స్థిర అంటే హృదయానికి మరి స్థిర అంటే రసవంతం, పుష్టికరం, ఆరోగ్యకరం, హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. సాత్విక ప్రియుల యొక్క ఆహారము అని చెప్పి చెప్తున్నారు. ఏమిటి? ఇది ఇక్కడ ఫ్రూట్సు, మరి పాలు, పెరుగు ఇటువంటివి. ఆ తర్వాత ఇంకా మరి ధాన్యాలు, కూరగాయలు ఇవన్నీ గూడా సాత్విక ఆహారం కింద వస్తాయన్నమాట. కట్వంలో ఇప్పుడు
రాజస ఫుడ్ ఎలా ఉంటుంది? రజోగుణం వాళ్ళకి ఇష్టమైనది ఏమిటి అంటే, కట్వం లలవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. కట్వం అంటే చేదు, ఆమ్ల పులుపు, లవణం ఉప్పగా, ఉష్ణ అంటే మంచి ఘాటుగా, అంటే కారంగా అన్నమాట. తీక్ష్ణ అంటే ఘాటుగా, అంటే విపరీతమైన మసాలాలు ఇటువంటివి. రూక్ష విదాహిన అంటే జ్యూస్‌లెస్‌గా ఎండిపోయినట్లు ఉండడం. అంటే ఎప్పుడుంటుంది ఎండిపోయినట్లు? విపరీతంగా ఫ్రై చేసేసామనుకోండి, దానిలో జ్యూస్ అంతా పోతుంది గదా మరి. సో, అటువంటివి ఫ్రైడ్ ఫుడ్స్. తర్వాత ఇటువంటి ఆహారాలు రాజసస్యేష్ట రజోగుణం వాళ్ళకి ఇష్టమైన ఆహారాలు. ఇవి ఏం చేస్తాయి అంటే దుఃఖ శోకామయ దుఃఖాన్ని, శోకాన్ని కలిగిస్తాయి. సో, అంటే రజోగుణం లో ఉన్న ఆహారాలు తింటూ ఉంటే కోపాలు పెరుగుతాయి. దాంతో దుఃఖాలు పెరుగుతాయి. మరి జబ్బులు పెరుగుతాయి. కోపం ఉంటే బీపీ పెరిగిపోతుంది. మనశ్శాంతి ఉండదు. కోరికలు పెరిగిపోతూ ఉంటాయి. దాంతో మనశ్శాంతి ఉండదు. సో, ఆ రకంగా బాధని, దుఃఖాన్ని, రోగాన్ని కలిగిస్తాయి. తర్వాత ఇంకా డైరెక్ట్‌గా కూడా కలిగిస్తాయి. విపరీతమైన కారం తింటే మరి స్టమక్‌కి మంచిది కాదు. అల్సర్స్ అవి వస్తాయి. ఉప్పు ఎక్కువగా తింటే మరి బ్లడ్ ప్రెషర్ ఉన్న వాళ్ళకి ఉప్పు మంచిది కాదంటారు. సో, అలా అంటే డైరెక్ట్‌గాను, ఇండైరెక్ట్‌గా గూడా ఇవి మనకి బాధ, దుఃఖాన్ని, రోగాన్ని కలిగిస్తాయి. సో, ఎవ్రీ కేటగరీలో ఏం చెప్తున్నారు ఆహారం గురించి? ఏ ఏ గుణం వాళ్ళకి ఏ ఆహారం ఇష్టం, ఆ ఆహారం వల్ల వాళ్ళకేమొస్తుంది అన్నది చెప్తున్నారు. సో, రజోగుణంలో ఉన్న వాళ్ళకి ఇలాంటివి ఇష్టం. దానివల్ల వాళ్ళకి బాధ, దుఃఖ, రోగము వస్తున్నాయి అని చెప్తున్నారు. సత్వగుణంలో ఉన్న వాళ్ళకి ఇలాంటి ఆహారాలు ఇష్టం. పాలు, పెరుగు, కూరగాయలు ఇవి. అవి వాళ్ళకు ఆనందాన్ని, ఆరోగ్యాన్ని, బుద్ధిని, సంతృప్తిని ఇస్తున్నాయి. రసవంతంగా పుష్టికరమైనవి, ఆరోగ్యకరమైనవి అని చెప్పారు. సో, రజోగుణంలో ఉన్న వాళ్ళ ఆహారాలు ఇలా ఉంటాయి. అతి చేదుగా, అతి పుల్లగా, అతి ఉప్పగా, విపరీతమైన కారంగా, మరి విపరీతమైన ఘాటుగా, మసాలాలతో ఇలా ఫ్రైడ్ ఫుడ్స్ తిన్నప్పుడు బాధ, దుఃఖం, రోగం కలుగుతూ ఉంటాయి అని. ఇక్కడ అందుకే మరి టూ మచ్ కారం, ఇలా పచ్చిమిరపకాయలు తినేస్తూ ఉంటాం ఒక్కొక్కసారి. సో, అవన్నీ గూడా హ్మ్, రజోగుణానికి సంబంధించిన ఆహారాలు. ఇంకా తమోగుణం యాతయామం గతరసం పూర్తి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారం. రుచి లేకుండా కుళ్ళిపోయినది, వాసన పట్టినవి, ఇతరులు తినగా మిగిలినవి, అంటరాని వస్తువులు అంటే మాంసాహారాలు ఇటువంటివి. ఇలాంటి వాటితో కూడుకున్న ఆహారం తమో గుణం ఉన్న వారికి ప్రియమైన ఆహారాలు. తినడానికి 3 గంటల ముందున్న అంటే కొంతమంది అడుగుతూ ఉంటారు. మరి ప్రొద్దున్నే మేము వంట చేసుకొని ఆఫీస్‌కో, స్కూల్‌కో వెళ్తాం గదా! 12కి తింటాం. మరి 3 గంటలు దాటిపోవచ్చు. అంటే అది కాదు ఇక్కడ అర్థం. ఏదైనా పద్ధతిగా ఫ్రెష్‌గా తినండి అని. అంటే వండి ఎక్కడో పడేసి దాన్ని ఎప్పుడో ఒక లేట్‌గా సరిగ్గా అంటే ఒక పద్ధతిగా తినకుండా ఉండటం అని. ఇది మరి మన పద్ధతి. వండుకుంటాం, నీట్‌గా ప్యాక్ చేసుకుంటున్నాం, పట్టుకు వెళ్తున్నాం అంతే. అది మన మన యొక్క దైనందిన కార్యక్రమంలో అది తప్పదు. సో, అలా నీట్‌గా పెట్టుకుంటున్నాం గానీ, ఇష్టం వచ్చినట్లు పడేసి తినడం లేదుగా. సో, అది అక్కడ అర్థం. వండి దాన్ని పడేసి ఏదో ఎప్పుడో వచ్చి తినడం, ఒక పద్ధతిగా లేకుండా అలా చేయడం అన్నమాట. రుచి లేకుండా అంటే కుళ్ళిన అంటే ఈ ఆహారాన్ని ప్రాపర్‌గా మూతలు పెట్టి సరిగ్గా ఉంచుకోకుండా, శ్రద్ధగా దాన్ని ఉంచకుండా, వాసన పట్టి ఇతరులు తినగా మిగిలినవంటే మరి నీట్‌గా తినకుండా ఏదో పడేసి వాళ్ళు కొంత తిని, మళ్ళీ ఇంకొకరొచ్చి తిని, అట్లా పద్ధతిగా లేకుండా తినడం అనేది. తర్వాత అంటరాని వస్తువులంటే తినకూడనివి. మరి మీట్ అవ్వనివ్వండి, ఏదైనా బ్యాడ్ సబ్స్టెన్స్‌లు, ఆల్కహాల్స్ ఇటువంటివి వాటితో కూడిన ఆహారాలన్నీ తమో గుణం ఉన్న వాళ్ళకి ప్రియమైనవి అంటున్నారు. సో, ఈ ఆహారం బట్టి మనం ఉంటాం. మనం తిన్న ఆహారాన్ని బట్టి. సరైన ఆహారం తీసుకుంటే ఇలా ఆరోగ్యంగా ఉంటాము. మరి తమోగుణం, రజోగుణం విపరీతంగా తింటే ఇలా అయిపోతాము. యూ ఆర్ వాట్ యూ ఈట్ అంటున్నాను. నువ్వు తిన్నదాన్ని బట్టి నువ్వు తయారవుతావు. సత్వగుణంలో ఉన్నవాళ్ళు ఇలా పాలు, మరి పళ్ళు, కూరగాయలు ఇవి తింటారు. రజోగుణం ఉన్నవాళ్ళు ఈ రకంగా అతి కారము, అతి స్వీట్లు, మరి కాఫీ, టీ ఇవన్నీ చూపిస్తున్నారు. హ్మ్. తమో గుణంలో ఉన్నవాళ్ళు మరి తినకూడనివి. అందుకే మీట్ ఈటింగు విపరీతంగా తినడం. మరి ఐస్ క్రీమ్ చూసారా? మరి 3 స్కూప్స్ ఉన్నాయి. ఒకటి గూడా గాదు. సో, అలా ఎక్కువగా తినడం, ఈ తినగూడని ఆహారాలు తినడం, ఇవన్నీ తమో గుణంలో ఉన్న వాళ్ళ ఆహారాలు. సత్వగుణంలో ఉన్న ఆహారం ఏం చేస్తుంది అంటే మనకొక సమత్వాన్నిస్తుంది.
మనని పాజిటివ్ అవుట్లుక్తో ఉంచుతుంది, శాంతిగా ఉండగలుగుతాము, ఒక స్వచ్ఛతతో ఉండగలుగుతారు సాత్విక ఆహారం తీసుకున్న వాళ్ళు. రజోగుణంతో రజోగుణం ఆహారం తీసుకుంటే ఏమవుతుంది, విపరీతమైన ఆందోళనలు, మరి ఏదో చెయ్యాలనేటటువంటి తపనలు, ఈ కోరికల వలయాలతో ఎప్పుడు కూడా మనశ్శాంతి ఉండదు. ఇక తమో గుణంలో ఉన్న వాళ్ళు ఈ విపరీతంగా తిని వాళ్ళకి అసలు ఏది పనిచేయదు, ఎప్పుడు డల్గా ఏదో నెగిటివ్ మెంటాలిటీతో అలా బద్ధకంతో అజ్ఞానంతో ఏదో మోహంలో ఉంటారు. ఇతను మరి డ్రింకింగ్ చేస్తూ ఏమీ పట్టించుకోవడం లేదు. సో అదంతా కూడా తమో గుణ లక్షణాలని చెప్తున్నారు. సో 2 చూసాం, శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది ఈ సత్వరజస్తమో గుణాల్లో అని. ఇప్పుడు యజ్ఞం ఎలా ఉంటుందో చూద్దాం. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టోయ యుజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్వికః. అఫలాకాంక్షిభిర్యజ్ఞం అంటే ఫలితం మీద కాంక్ష లేకుండా, విధిదృష్టో ఇది నా బాధ్యత అనుకుని చేసే పని, యష్టవ్యమేవేతి మనస అంటే దృఢ సంకల్పంతో చేసేటటువంటి యజ్ఞం, సమాధాయస సాత్విక సత్వగుణంతో చేసే యజ్ఞం. శాస్త్ర గ్రంథాల ఆదేశాల ప్రకారం విధిగా అంటే నా బాధ్యత అనుకుని ప్రతిఫలం కోరుకోకుండా మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేసే యజ్ఞం. సో అది ఇలాంటి డైరెక్ట్ యజ్ఞం అవ్వచ్చు, ఏ పని చేసినా ఈ మార్గంలో చేస్తే, శాస్త్రాలు చెప్పిన పనులు నేను బాధ్యత అనుకుంటూ ప్రతిఫలం కోరుకోకుండా మనస్సులో దృఢ సంకల్పంతో ఈ రకంగా మనం ఈ మెంటాలిటీలో ఉంటూ చేసే ఏ పనైనా యజ్ఞంతో యజ్ఞమే సత్వగుణ యజ్ఞం కింద వస్తుంది. సరే, కలియుగంలో ఈ సంకీర్తన యజ్ఞాన్ని కూడా మరి మనం ఒక మంచి యజ్ఞం అని చెప్పుకోవచ్చు. భగవన్నామ స్మరణ. అభిసంధాయతు ఫలం దంబార్థమపి చైవయత్ యుజ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. భరతశ్రేష్ఠుడా, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేసే యజ్ఞం రజోగుణ యజ్ఞం అని నువ్వు తెలుసుకో. అభిసంధాయతు ఫలం అంటే ఏదో ప్రతిఫలం కావాలి అని, దంబార్థం గర్వంతో చేసే యజ్ఞం. అక్కడ వాళ్ళు ఎలా చేస్తున్నారు, గర్వంతో చేయడంలా నా బాధ్యత అనుకుని చేస్తున్నాడు, మనసులో దృఢ సంకల్పంతో చేస్తున్నాడు, ప్రతిఫలం కోరుకోకుండా. ఇక్కడ ప్రతిఫలం కోసమే అహంకారంతో చేస్తున్నాడు ఈ యజ్ఞం, అది రజోగుణ స్వభావం. సో ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు, డబ్బిస్తున్నాడు కానీ గర్వంగా ఇస్తున్నాడు, నేనే అందరూ నన్ను ఇచ్చానని చెప్పుకోవాలి అన్నట్లుగా ఒక ప్రతిఫలాపేక్షతో, అది రజోగుణ యజ్ఞం ఉంటున్నారు. ఇక తమోగుణ యజ్ఞం ఉంది అంటే విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం అంటే ఒక గౌరవం అనేది లేకుండా, అంటే అసలు శాస్త్ర నిర్దేశాల మీద గౌరవం లేకుండా, అసృష్టాన్నం అంటే ప్రసాదం అనేది ఏమి పెట్టకుండా, మనం యజ్ఞం చేసినప్పుడు ప్రసాదాలు ఉంటాయి, ఆ ప్రసాదం అనేది లేకుండా, మంత్రహీనం మంత్రాలు లేకుండా, అదక్షిణం దక్షిణిస్తాం కదా చేసిన పురోహితుడికి దక్షిణ లేకుండా, శ్రద్ధావిరహితం అసలు శ్రద్ధే లేకుండా యజ్ఞం చేస్తే అది తామసం పరిచక్షతే, తమోగుణ యజ్ఞం అని చెప్తారు. సో శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేద మంత్రోచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో చేసే యజ్ఞాన్ని తమోగుణ యజ్ఞం అని చెప్తారు. ఇక్కడ ఈ తమోగుణ యజ్ఞానికి ఉదాహరణగా ఈ బొమ్మ చూపిస్తున్నారు. ఎందుకు, ఇతను వీళ్ళు ఏం చేస్తున్నారు, ఈ సామానంతా రోడ్డు మీద పెట్టి అన్ని తగలబెడుతున్నారు కదా. సో ఆ రోజుల్లో తమోగుణ యజ్ఞం అంటే ఇలా శాస్త్ర మంత్రాలు చదవకుండా, ప్రసాదాలు లేకుండా, వేద మంత్రోచ్చారణ లేకుండా, దక్షిణ ఇవ్వకుండా చేసి అశ్రద్ధతో చేస్తే తమోగుణ యజ్ఞం. ఈ రోజుల్లో ఇది ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఎందుకో ఎవరైనా ఆలోచించి చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఈ లోపు నెక్స్ట్ శ్లోక చూద్దాం. దేవద్విజ గురు. సో యజ్ఞం చూసాము, 3 చూసాం కదా సోఫారు. ఇప్పుడు తపస్సు ఎలా ఉంటుందనేది చూద్దాం. 4th పాయింట్. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం
బ్రహ్మచర్యం అహింసా చ శారీరం తప ఉచ్యతే. దేవదేవుణ్ణి, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రుల వంటి పెద్దల్ని పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస ఇవన్నీ కూడా శరీరంతో చేసే తపస్సు. దేవద్విజ గురు ప్రాజ్ఞులు, ప్రాజ్ఞులు అంటే పెద్దవాళ్ళు, దేవతలు, ద్విజులంటే బ్రాహ్మణులు, గురువులు, పెద్దవాళ్ళు, వీళ్ళందరినీ పూజించడం. శౌచం అంటే శుభ్రత, పవిత్రంగా ఉండగలగటం, మనస్సుతో కూడా పవిత్రమైన ఆలోచనలతో ఉండటం. ఆ ఆ తర్వాత సరళత్వం, బ్రహ్మచర్యం అంటే మరి చిన్నప్పుడు గురువు గారి దగ్గర ఉన్నప్పుడు బ్రహ్మచర్యం చదువుకునేటప్పుడు, తర్వాత గృహస్థు, తర్వాత వానప్రస్థం, తర్వాత సన్యాసం, 4 ఆశ్రమాలు అనమాట. బ్రహ్మచర్యం ఉన్నంత, ఆ నువ్వు స్టూడెంట్గా ఉన్నంత వరకు నువ్వు బ్రహ్మచర్యం అని చెప్తున్నారు. అహింస తర్వాత, అహింస అంటే మరి ఏ జీవిని హింసించకూడదు, ఎవరిని మాటలతో కూడా హింసించకూడదు. ఇది శారీరక తపస్సు. భగవంతుణ్ణి, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రులు లాంటి పెద్దల్ని పూజించడం, పవిత్రంగా ఉండడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస ఇవన్నీ కూడా శారీరక తపస్సులు. సో అంటే ఎలా ఉండాలి మన బిహేవియర్ అనేది చెప్తున్నారు. ఇది ఎక్స్టర్నల్ బిహేవియర్ అనమాట, శారీరక తపస్సు. ఇకపోతే మానసిక తపస్సు ఏమిటో కూడా చూద్దాం ఒక నిమిషం. వాక్ తపస్సు, మానసిక తపస్సు అంటే మనస్సు ఎలా ఉంచుకోవాలి, ఆ తర్వాత మన వాక్కు ఎలా ఉండాలి అనేది కూడా చూద్దాము. ఇది ఇక్కడ లేదు, నేను ఇంకో చోట ఉంది, చూపిస్తాను. ఎందుకంటే అది కూడా ఇంపార్టెంట్ పాయింట్. ఈలోపు ఆన్సర్ ఏదో ఒకటి వచ్చింది, చూద్దాము అడిగిన ప్రశ్నకు. దుర్యోధన, భారతి మాతాజీ, డ్యామేజింగ్ పబ్లిక్ ప్రాపర్టీ. గుడ్. ఆ డ్యామేజింగ్ పబ్లిక్ ప్రాపర్టీ కూడా మరి తమో గుణమే. ఎందుకంటే వాళ్ళు ఏం చేస్తున్నారు, మరి శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా. సో శాస్త్రాలు ఎప్పుడు కూడా ఒకళ్ళ వస్తువులను పాడు చేయమని చెప్పవు. ఇది బేసిక్ థింగ్, మనందరికీ తెలుసు. శాస్త్రాలు చదవకపోయినా ఇది తప్పు పని. సో ఇది తప్పు పని. ప్రసాద వితరణం, మనం చేసే పని ఎదుటి వాళ్ళకి ఏదైనా ప్రసాదం ఇచ్చేలాగా ఉండాలి. ఇందులో ప్రసాదం లేకపోగా వాళ్లకున్న వస్తువులను కూడా పాడు చేస్తున్నాము. వేద మంత్రోచ్చారణ లేదు, అంటే మంచి పవిత్రమైన మాటలు అనకపోగా ఇలా చెడు పనులు, చెడు భావాలతో ఉన్నారు. దక్షిణ లేకుండా మనం అవతల వాళ్ళకి, వాళ్ళు చేసిన సహాయానికి మనం దక్షిణ ఇస్తాం. ఇది దక్షిణ లేకుండా వాళ్ళ సామాన్ తెచ్చి వాళ్ళకి ఎదురు నష్టాన్ని కలుగజేస్తున్నాము. అశ్రద్ధ, వాళ్ళకి శ్రద్ధ అనేది ఏముంది ఇంక ఇలాంటి పనులు చేసే వాళ్ళకి. సో ఇటువంటి పనులు ఈ రోజుల్లో, ఇలాంటి చెడు పనులన్నీ తమోగుణ యజ్ఞాలు. సో యజ్ఞం అంటే బేసిక్గా పని. అయితే ఎలాంటి పని, ప్రతిఫలాసక్తి లేకుండా చేసే మంచి పని యజ్ఞం అవుతుంది. ఇలా చెడు పని చేస్తే అది తమోగుణ యజ్ఞం అవుతుంది. సో అదనమాట. వెరీ గుడ్ భారతి మాతాజీ, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో ఇప్పుడు అందుకని తపస్సు చూస్తున్నాం కదా. శారీరక తపస్సు అంటే ఇలా పెద్దవాళ్ళని, బ్రాహ్మణుల్ని, గురువుల్ని, తల్లిదండ్రులు లాంటి పెద్దల్ని పూజించడం, పవిత్రంగా ఉండటం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస ఇవన్నీ కూడా శారీరక తపస్సులైతే, ఇక మానసిక తపస్సు ఏదో చూద్దాం. శాస్త్ర నిర్దేశాలు లేకుండా చేసే పని భీమేశ్వరరావు ప్రభుజీ. వెరీ గుడ్, వెరీ గుడ్, కరెక్ట్. హరే కృష్ణ ప్రభుజీ. సో ఇప్పుడు మానసిక తపస్సు ఏమిటి? తపస్సు. సో దేవతల్ని, బ్రాహ్మణుల్ని, ఆధ్యాత్మిక గురువుని, తల్లిదండ్రుల్ని వీళ్ళందరినీ పూజించడం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస దేహ సంబంధమైన తపస్సులు. ఇక వాక్కు తపస్సు ఏమిటి అంటే, మాటకు కూడా ఒక తపస్సు ఉంది. తపస్సు అంటే బిహేవియర్, ఇది గుర్తుంచుకోండి. డీపర్ మీనింగ్ ఏమిటంటే బిహేవియర్. శారీరక బిహేవియర్ ఇలా ఉండాలి, అందరినీ గౌరవిస్తూ మంచితనంతో, అహింసతో పవిత్రంగా ఉండటం.
ఆ తర్వాత వాక్ తపస్సు ఎలా ఉండాలి అంటే అనుద్వేగకరం వాక్యం సత్యం ప్రియాహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. అనుద్వేగకరం వాక్యం, ఉద్వేగం లేకుండా మాటను మాట్లాడాలి. ఒకటి ఇమోషనల్ అయిపోయి మాట్లాడకూడదు, శాంతంగా బ్యాలెన్స్డ్గా మాట్లాడాలి. సో ఒక్క నిమిషం. సో అనుద్వేగకరం వాక్యం, ఉద్వేగం లేకుండా మాట్లాడాలి. సత్యం ప్రియం హితం. సో మాట్లాడే మాట ఎలా ఉండాలి? సత్యం అంటే మనం మాట్లాడేది అసలు నిజమా కాదా? హితం మనం మాట్లాడే వాళ్ళు, హితం అంటే బెనిఫిషియల్, ఉపయోగకరం. అవతల వాళ్ళకి బెనిఫిషియలేనా కాదా? హితకరమైనదేనా కాదా? ప్రియం. అవతల వాళ్ళకి ప్రియమేనా మనం చెప్పేది? అప్రియమైన మాట చెప్తున్నామా? వాళ్ళకి ఇష్టమైన మాట చెప్తున్నామా? ఇష్టం లేని మాట చెప్తున్నామా? అనేది ఆలోచించుకోవాలి మాట్లాడే ముందు. మనం ఉద్వేగం లేకుండా మాట్లాడాలి. అవతల వాళ్ళకి చెప్పేటప్పుడు మనం చెప్పే మాటలో సత్యం ఉందా? అవతల వాళ్ళకది ప్రియమైనదేనా? అవతల వాళ్ళకది హితకరమైనదేనా? అని ఆలోచించుకుని ఈ 3 కండిషన్‌లు మీట్ అవ్వకపోతే ఆ మాట చెప్పకూడదు. సో, ఇవి మన వాక్ తపస్సు అంటే. అంతేకాకుండా స్వాధ్యాయాభ్యసనం అంటే ఏమిటి? స్వాధ్యాయాభ్యసనం ఇందాక చెప్పుకున్న వేద వాంగ్మయాన్ని పఠించడం. సో, అది కూడా వాక్ తపస్సే. నువ్వు వేదాలను చదువుతున్నప్పుడు అది వాక్ తపస్సు కిందే వస్తుంది. సో, ఇవన్నీ గూడా వాక్కుకు సంబంధించిన తపస్సు. సత్యము, ప్రీతికరము, హితకరము, ఇతరులకు ఉద్రేకం కలిగించని మాటలు పలకడం మరియు నిత్యము వేదాలను అభ్యసించడం అనేవి వాక్కుకు సంబంధించిన తపస్సులు. ఇకపోతే మానసిక తపస్సు ఏమిటి? సో, శారీరక తపస్సు చూసాము, వాక్కు తపస్సు చూసాం. మానసిక తపస్సు ఏమిటో చూద్దాం. మనఃప్రసాద సౌమ్యత్వం మౌనమాత్మా వినిగ్రహ భావ సంశుద్ధిరిత్యేతత్ తపో మానసముచ్యతే. హ్మ్. తృప్తి, సరళత్వం, మౌనం. మౌనం అంటే ఇకెప్పుడు మాట్లాడకుండా ఉండాలని కాదు. ఎంతవరకు అవసరమో అంతవరకు. అలాగే మానసిక మౌనం కూడా అవసరం. నోరు మాట్లాడకుండా ఉన్నా మనసులో అన్ని బ్యాడ్ ఆలోచనలుంటే లాభం లేదు. మనస్సును గూడా అన్నెసెసరీ థాట్స్ లేకుండా మనం నిగ్రహం, మనోనిగ్రహమే ఆత్మ నిగ్రహం. ఆత్మ ఎప్పుడు నిగ్రహమే, సచ్చిదానందం కాబట్టి. నిగ్రహించుకోవాల్సింది ఇక్కడేమిటి? ఆత్మ అంటే మనస్సు, ఇంద్రియాలు. వీటిని కంట్రోల్ చేసుకో. జీవిత పవిత్రత్వం అనేవి మనస్సుకు సంబంధించిన తపస్సులు అని చెప్తున్నారు. తృప్తితో, సరళత్వంతో, మౌనంతో, అంటే మనస్సును అన్నెసెసరీ థాట్స్ లేకుండా సెల్ఫ్ కంట్రోల్‌తో ఇంద్రియాలను, మనస్సును కంట్రోల్ చేసుకొని పవిత్రంగా ఉండటమే మానసిక తపస్సు. సో, ఇవి తపస్సు కింద వస్తాయన్నమాట. సో, భగవంతుడు నిత్య జీవితంలో మనం చేసే పనులన్నీ ఎలా చెయ్యాలి అనేది ఎంతో చక్కగా ఇక్కడ చెప్పడం జరిగింది. సో, సత్వగుణంలో ఉన్నవాళ్ళు ఈ రకంగా ప్రవర్తన ఉంటుంది. వాళ్ళ శారీరక ప్రవర్తన, వాక్ ప్రవర్తన, మరి మానసిక ప్రవర్తన ఇలా ఉంటుందన్నమాట. ఇక రజోగుణంలో ఉండేవాళ్ళు ఎలా చేస్తారు ఈ తపస్సు అంటే, సత్కారమాన పూజార్థం తపోదంభేన చైవయత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. సత్కారమాన పూజార్థం ఏది? అందరితో సత్కారాలు, గౌరవాలు, పూజలు తెచ్చుకోవాలి, చేయించుకోవాలి అనే కోరికతో తపోదంభేన జైవత్ మంచి గర్వంతో చేసే తపస్సు క్రియతే తరిహ ప్రోక్తం. ఇలా చేసే తపస్సును అంటారు ఇక్కడ ఏమని? రజోగుణ తపస్సు అని చెప్పేసి అంటున్నారు. ఇతరుల నుంచి గౌరవం, సన్మానం, పూజలు పొందడం కోసం గర్వంతో చేసే తపస్సును రజోగుణానికి సంబంధించిన తపస్సు అని అంటారు. ఇది ఇది చలము, అధ్రువం. చలం అంటే కదిలిపోయేది, అంటే అస్థిరమైనది. అధ్రువం అంటే ఇది పర్మనెంట్ కాదు, అశాశ్వతం, టెంపరరీ. సో, ఈ రజోగుణంతో మనం చేసే ఈ ఈ ఈ తపస్సులు అస్థిరాలు, అశాశ్వితాలు. ఆ బెనిఫిట్స్ ఏమీ ఉండవు స్థిరంగా మనకు అంటున్నారు. ఇక్కడ ఏం చూపిస్తున్నారంటే, ఈ రజోగుణ తపస్సుకు ఎగ్జాంపుల్‌గా
ఈ అబ్బాయి మరి కంప్యూటర్లో మొహం పెట్టేసి చాలా సీరియస్గా పనిచేసేస్తున్నాడు. తప్పే ఉంది పాపం, చాలా కష్టపడి పనిచేస్తున్నాడు అనుకుంటాను. తప్పేమీ లేదు. తప్పెక్కడొచ్చింది అంటే ఏ భావంతో చేస్తున్నాడు అని. ఎందుకు చేస్తున్నాడు? అందరికంటే ముందే నేనే చేసేసేయాలి, అప్పుడు అందరూ నన్ను పొగుడుతారు, నేనే ఫస్ట్ అని, ఇతను చాలా తెలివిగలవాడనో లేదా నాకే ప్రైజ్ వస్తుంది, ఇలాంటి మెంటాలిటీతో చేస్తున్నాడు. అదే సత్వగుణం ఉన్నవాడు కూడా ఇదే పని చేస్తాడు, కష్టపడి చేసే మెంటాలిటీ ఉంది. కానీ ఏ భావంతో చేస్తున్నాడు? ఇది నా బాధ్యత అనుకుని చేస్తున్నాడు. సో ఇద్దరూ ఒకే పని చేస్తున్నారు, కానీ ఏ భావంతో చేస్తున్నారు అన్నది అక్కడ డిఫరెన్స్ అన్నమాట. అందుకే భగవంతుడికి నీ యొక్క భావాలు ఇంపార్టెంట్. అంటే నువ్వు ఏ భావంతో ఉన్నావు, పైకి నువ్వు చేసే పని కంటే, అంటే భావప్రియుడు, నీ మైండ్లో నువ్వు ఏ ఫీలింగ్స్తో ఉన్నావు అన్నది. ఒకే పని వీళ్ళిద్దరూ చేస్తున్నా, ఇతనేమో గర్వంతో నేనే గొప్ప అనిపించుకోవాలనే కోరికతో చేస్తున్నాడు. సత్వగుణంలో ఉన్నవాడు ఇది నా బాధ్యత అనుకుని చేస్తాడు. సో అక్కడ డిఫరెన్స్ వస్తుందన్నమాట. ఫీలింగ్‌లోను, మనస్సులో ఉన్నటువంటి ఏ భావంతో పనిచేస్తున్నారన్న దాంట్లో. సో ఇలా అందరి నుంచి గౌరవ సన్మానాలు పొందడం కోసం ఇతను తప్పించుకుంటూ పనిచేస్తున్నాడు కాబట్టి ఇది రజోగుణ తపస్సు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసం ఉదాహృతం. మూఢత్వంతో యత్పీడయా క్రియతే తపః, మూఢత్వంతో వాళ్ళని వాళ్ళే పీడించుకుంటూ చేసే తపస్సులు. ఆ తర్వాత పరస్యోత్సాదనార్థం, ఇతరులను కష్టపెట్టాలి, బాధ పెట్టాలి అనే రీజన్ కోసం చేసే తపస్సు. దీన్ని తమోగుణ తపస్సులని అంటారు. సో ఎగ్జాంపుల్స్ ఏం చూపిస్తున్నారు? ఇది వాళ్ళని వాళ్ళే హింసించుకుంటూ చేసే, తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం లేదా గాయపరచడం లాంటి మూర్ఖత్వంతో చేసే తపస్సులు తమోగుణానికి సంబంధించిన తపస్సులు అంటున్నారు. సో వాళ్ళని వాళ్ళే హింసించుకోవడం అంటే ఇదివరకు రోజుల్లో ఇలా అగ్నిలో చేతులు పెట్టడం, లేదంటే వాళ్ళని వాళ్ళు కట్ చేసుకుని ఆ రక్తాన్ని తీసుకువెళ్ళి అగ్నిలో వేసి చేయడం, ఇటువంటివి చేస్తూ ఉండేవారు. మూఢత్వం అలా గాని, లేదంటే అవతల వాళ్ళని నాశనం చేయాలని చేసే తపస్సులు. ఫర్ ఎగ్జాంపుల్ భస్మాసురుడు మరి నేనెవరి తల మీద చేయబెడితే వాళ్ళు భస్మం అయిపోవాలి అని, అలాంటి చెడు రీజన్స్‌తో చేసే తపస్సులు. ఇవన్నీ తమోగుణ తపస్సులు అని చెప్తున్నారు. ఈ రోజుల్లో ఎగ్జాంపుల్ ఏం చెప్పుకోవచ్చు? వాళ్ళని వాళ్ళే హింసించుకోవడం అంటే చెడు అలవాట్లు. సిగరెట్లు అవ్వనివ్వండి, మరి ఆరోగ్యం చెడగొట్టుకోవడానికి డ్రింకింగ్ అవ్వనివ్వండి, డ్రగ్స్ అవ్వనివ్వండి, ఇవన్నీ యేసుకుని వాళ్ళని వాళ్ళే హింసించుకుంటున్నారు. అలాగే అవతల వాళ్ళని హింసించినా సరే, సో అవతల వాళ్ళకి చెడు చేసే పనులు చేసినా అది గూడా తమోగుణ తపస్సు అని చెప్పుకోవచ్చు. ఈ రోజుల్లో ఎగ్జాంపుల్ కావాలి అంటే. భారతి మాతాజీ చెప్పారు, డ్యామేజింగ్ పబ్లిక్ ప్రాపర్టీ భీమేశ్వరరావు ప్రభుజీ శాస్త్ర నిర్దేశం లేకుండా చేసే పని. మళ్ళీ భారతి మాతాజీ వినాలంటే యూట్యూబ్‌లో ఎక్కడ ఉంటాయి అంటున్నారు మాతాజీ. అది మీరు యూట్యూబ్‌లో ఇస్కాన్ మ్యాంగ్లూర్‌కి వెళ్తే ఉంటాయి మాతాజీ. అది ప్లేలిస్ట్ లింక్ పెట్టిస్తాను. మాతాజీ ప్లేలిస్ట్ పెడతారు. ఆ ప్లేలిస్ట్ క్లిక్ చేస్తే మీరు అన్నీ చూడొచ్చు. ఓకేనా? హరే కృష్ణ. ఓకే. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో ప్రతిఫల వాంఛ లేకుండా ఇప్పుడు హ్మ్, దానం గురించి చెప్తున్నారు. సో అన్నీ చూసాం. ఇక లాస్ట్‌దేమిటి అంటే దానం. శ్రద్ధ చూసాం, ఆహారం చూసాం, యజ్ఞం చూసాం, స్వభావం చూసాం. ఏది తపస్సు. మరి మానసిక తపస్సు, వాక్ తపస్సు, శారీరక తపస్సు, ఆ తర్వాత అది సత్వగుణం. మరి అలాంటి తపస్సులు రజోగుణంలో, తమో గుణంలో ఎలా ఉంటాయో చూసాం. వాక్కు, మనస్సు నియంత్రణ. ఇప్పుడు దానం చూస్తున్నాము. లాస్ట్‌దన్నమాట ఇది. దాతవ్యమితి యద్దానం దీయతేనుపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. వాంఛ లేకుండా, దీయతేనుపకారిణే అవతల వాళ్ళకు ఉపయోగపడేటట్లు, దేశే కాలే చ పాత్రే చ సరి అయిన ప్రదేశంలో సరి అయిన వ్యక్తికి చేసేటటువంటి తద్దానం, ఆ దానం సాత్వికం స్మృతం, సాత్విక దానం అని చెప్తారు.
ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇచ్చే దానం సత్వగుణానికి సంబంధించిన దానము. ఉదాహరణగా నందమహారాజు శ్రీకృష్ణ జననం అప్పుడు మరి అక్కడ బ్రాహ్మణులకి వీళ్ళందరికీ ఇచ్చిన దానం చూపిస్తున్నారు. ఇంకా రజోగుణ దానం యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్మృతం. యత్తు ప్రత్యుపకారార్థం ఏదో ప్రతిఫలం కావాలనే ఉద్దేశంతో ఫలముద్దిశ్య ఫలితం కోసం వా పునః అంటే తిరిగి అంటే ఏదైనా బెనిఫిట్ వస్తుంది అనుకుని మనం ఇది ఇస్తే మనకి తిరిగి ఏమొస్తుంది అని ఆ ఫలితం కోసం దీయతేచ పరిక్లిష్టం ఎంతో కష్టంగా ఇవ్వటం అంటే ఫలితం కోసం ఇచ్చిన ప్రతిఫలం ఏదైనా వస్తుందనే ఉద్దేశంతో ఇచ్చిన లేదంటే ఇష్టం లేకుండా బలవంతంగా ఇచ్చిన దీయతేచ పరిక్లిష్టం అంటే ఇష్టం లేకుండా ఫోర్స్ఫుల్గా ఇచ్చిన తద్దానం ఆ దానం రాజసంస్మృతం రజోగుణ దానం అని చెప్తారు అంటున్నారు. కాబట్టి ప్రతిఫలం కోరుతూ లేదా సొంత కోరికలతో ఇష్టం లేకుండా చేసిన దానం రజోగుణ దానం. ఒక్కోసారి చూడండి మనకి ఇవ్వాలి లేకపోయినా అవతల వాళ్ళు ఇవ్వకపోతే ఏమన్నా అనుకుంటారేమో తప్పదు అనుకుని ఇస్తాం. అలా ఇష్టం లేకుండా చేసిన రజోగుణ దానం. అలా కాకుండా ఇచ్చామంటే మన పేరు పెడతారులే అక్కడ. మనం ఇంత డొనేషన్ ఇచ్చి డొనేటెడ్ బై అని రాయించుకోవచ్చు అందరూ చూస్తారని ప్రతిఫలం కోసం చేసినా కూడా రజోగుణ దానం అవుతుంది. ఆదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసముదాహృతం. ఇక ఆదేశకాలే అనుగాని ప్రదేశంలో ఇచ్చే ఆ దానం అపాత్రేభ్యశ్చ దీయతే ఇవ్వకూడని వారికి ఇచ్చే దానం అసత్కృతం అది అవమానకరంగా ఇచ్చే అవతల వాడిని ఇన్సల్ట్ చేస్తూ ఇచ్చే దానం అది తమోగుణ దానం. సో ఫస్ట్ది ఏమిటంటే అనువుగాని చోట ఇవ్వకూడని టైంలో అపాత్రుడికి ఇచ్చే దానం. అంటే అనువుగాని చోట అపాత్రుడు అంటే ఇప్పుడు ఇతను మరి ఏదో డ్రగ్స్ కొనుక్కుంటున్నాడు అడుగుతున్నాడు ఆ డబ్బు ఏం చేస్తాడు తీసుకువెళ్ళి మళ్ళీ డ్రగ్స్ కొనుక్కుంటున్నాడు. సో ఇచ్చేటప్పుడు ఇది కొంచెం ట్రిక్కీ. ఎలా తెలుస్తుంది అని మనం అనుకుంటాం. మన కామన్ సెన్స్ ఉపయోగించాలి వీలైనంత వరకు మన జడ్జిమెంట్. అది అవతల వాడికి నిజంగా ఉపయోగపడుతుందా మనం ఇచ్చేది అనేది చూసుకుని మరి ఆకలితో ఉన్న వాళ్ళు కనిపిస్తూనే ఉంటారు వాళ్ళకి ఇచ్చినప్పుడు తప్పు లేదు. సో అలా మనం ఇచ్చేది కూడా సరి అయిన వ్యక్తికి సరి అయిన రీజన్ కోసం మనం ఇవ్వాలి. ఆ తర్వాత మరి అవసరంలో ఉన్న వాళ్ళకి సహాయం చేయాలి. అవసరం మనకు తెలిసినప్పుడు అది నిజమైన అవసరం చేయొచ్చు ఎన్నో రకాలుగా. సో అది కాకపోతే ఏంటంటే ఇలా పట్టించుకోకుండా అసలు దేనికి ఇస్తున్నాం ఎందుకు ఇస్తున్నాం అన్నట్లు ఏది ఇలా ఇవ్వటం కూడా కాదు. ఇచ్చేటప్పుడు నువ్వు అది ఒకటి చూసుకో అని చెప్తున్నారు. అలాగే అవమానకరంగా ఇవ్వడం ఏదో అవతల వాళ్ళకి పడేసినట్టుగా పడేయడం కూడా తప్పు. అది కూడా తమోగుణ దానం. ఎందుకంటే మనకేదో ఉంది అనుకుంటూ మనం ఇవ్వడం కాదు. ఎవరికైనా ఏదున్నా అదంతా భగవత్ ప్రాప్తి అనేటటువంటి భావం. ఇది నా బాధ్యత నాకున్నది అవతల వాళ్ళకి సహాయపడటానికి ఉపయోగించాలి అనే భావాన్ని పెంచుకుని ఆ రకంగా అవతల వాళ్ళ మీద మర్యాదతో ఇవ్వాలి కానీ నేనేదో గొప్ప వాళ్ళు తక్కువ అనే ఫీలింగ్తో కాదు. అవమానకరంగా ఇచ్చే దానం కూడా తమోగుణ దానం అని చెప్తున్నారు. ఓం తత్సదితిని. సో ఈ అన్నీ కూడా చూసాం ఏ పని ఎలా చెయ్యాలి అన్నది. ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృత బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ప్రారంభం నుంచి కూడా ఓం తత్సత్ అనే 3 పదాలు పరబ్రహ్మాన్ని సూచించడానికి ఉపయోగించారు. పరబ్రహ్మం అంటే భగవంతుడి సంతృప్తి కోసం వేద పఠనాలు యజ్ఞాలు చేసేటప్పుడు ఈ బ్రాహ్మణులు ఈ 3 పదాలని కూడా ఉపయోగించారు. ఓం తత్ సత్. తత్ అంటే ఆ సత్యము. ఓ ఆ సత్యమా అంటూ భగవంతుణ్ణి ఈ రకంగా సంబోధించారనమాట. సత్యం భగవంతుడే నిజమైన సత్యం అంటే ఏమిటంటే భగవంతుడు. ఎందుకు? ఆయన శాశ్వతంగా మార్పులేని వాడు కాబట్టి. అన్నీ మారిపోతూ ఉంటాయి ఈ ప్రపంచంలో ఈ విశ్వంలో. మార్పులేని విశ్వమే ఉండదు, మారిపోతుంది, విలీనం అవుతుంది. ఎవరంటే అలాగే మార్పు లేకుండా ఉండేది భగవంతుడు, సచ్చిత్తానంద స్వరూపుడు. అందుకని ఆయన్ని ఓం తత్సత్. ఆ సత్యం ఎవరు అంటే ఉన్నది
మార్పులేని సత్యం ఆ భగవంతుడే. అందుకని మొదటి నుంచి కూడా అందరూ ఆయన్ని ఓం తత్సత్ అని అంటూ ఉంటారు. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. సో ఇక్కడ చివరికి ఏం చెప్తున్నారంటే, నువ్వు అశ్రద్ధతో చేసే హుతం అంటే యజ్ఞమైనా, దత్తం దానమైనా, తపస్సు అయినా నువ్వు అశ్రద్ధతో గనక చేసావంటే అది అసత్ ఇట్టి ఉచ్యతే, అది అసత్ అనే చెప్పబడుతుంది. సో నువ్వు శ్రద్ధ లేకుండా చేసే యజ్ఞం అవ్వనివు, దానం అవ్వనివు, తపస్సు అవ్వనివు, అది నిజం కాదు, అసత్యమే. నచ తత్ప్రేత్యనో ఇహ, అది వేరే ఈ లోకంలో కానీ పైలోకంలో కానీ ఏ లోకంలో కూడా నీకు దానివల్ల బెనిఫిట్ లేదు అని చెప్తున్నారు అనమాట. సో పార్థ, భగవంతుడిపై విశ్వాసం లేకుండా చేసే ఈ యజ్ఞం నీకు యజ్ఞమైన, దానమైన, తపస్సైన ఏదైనా అశాశ్వతమే, ఇది అసత్తే, ఇది ఈ జన్మలో కానీ తర్వాత జన్మలో కానీ నీకు దీనివల్ల ఏ ఉపయోగము లేదు అని చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యమైన పాయింట్ అన్నమాట. ఏది చేసినా మనకి భగవంతుడి మీద విశ్వాసంతో చేయాలి. యజ్ఞమైన, దానమైన, మన తపస్సు, మన ప్రవర్తనైన సిన్సియారిటీ అన్నమాట. అంటే మన భగవంతుడి యొక్క అంశ అయిన ఆత్మ ఉన్నది. సో మన కాన్షియస్కే అది కరెక్టా కాదా అని తెలిసిపోతూ ఉంటుంది. మనం తప్పు చేసినప్పుడు మనకే మనసులో తెలుస్తుంది అది కరెక్ట్ కాదు అని. సో అందుకని ఏది చేసినా అలా భగవంతుణ్ణి తృప్తిపరిచే విధంగా ఆ విశ్వాసంతో చేస్తేనే దానికి ఏదైనా బెనిఫిట్. లేదంటే నువ్వు అది లేకుండా చేస్తే ఏదైనా వేస్టే అంటున్నారు, అసత్యమే అది అంటున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే, స్క్రీన్ కనిపిస్తోంది కదా అందరికీ. త్రిగుణాలను అధిగమించి మానవుడు విశుద్ధ సత్వానికి చేరుకోవడానికి ప్రయత్నించాలి. సో అంటే అన్నీ కూడా సత్వగుణంలో ఎలా చేయాలి, అన్ని గుణాల్లో ఎలా చేయాలో చూసాం. ఆహారం ఎలా ఉంటుంది, మాట ఎలా ఉంటుంది, మనసు ఎలా కంట్రోల్ చేసుకోవాలి, శారీరక బిహేవియర్ ఎలా ఉండాలి, యజ్ఞం ఎలా చేయాలి, మరి శ్రద్ధ అనేది ఎలా ఉంటుంది, దానం ఎలా ఇవ్వాలి, ఇవన్నీ చూసాం కదా. సో ఈ సత్వగుణంలో ఉంటూ ఆఖరికి శుద్ధ సత్వంలోకి వెళ్ళడానికి ప్రయత్నించాలి, ఈ రకంగా మనం చేస్తూ పనులు అని చెప్తున్నారు. ఓకే. సో అది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో మరి ఇంతటితో 16th, 17th చాప్టర్స్ కంప్లీట్ చేశాము.